ดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไตร่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุตนจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรมเจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ ตี้ตื่นจืนขึ้นมาก็มาเปิดวิทยุฟัง ฟังรายก๋าน รายก๋านนี้เป๋นรายก๋านแรกตี้มากั๋นสดๆ บ่ใจ้เทปเนาะ มาโตปิ๊นๆ บอกวันเวลาได้นะ มาฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมเสียงทอง ซึ่งบริหาร ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ วันนี้ก็ต๋ามปกติก็จะเป๋นรายก๋านนะ ธรรมาภิวัฒน์ โดยเมตตาธรรมอาจ๋ารย์ท่านพระอาจ๋ารย์สาธิต ธีรปัญโญ แต่วันนี้เนื่องจากว่าท่านติดศาสนกิจนะ ตุ๊ลุงก็ได้ฮับฉันทานุญาต อนุมัติจากท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ท่านผู้อำนวยก๋านคลื่นสีขาวเฮาเนาะ เปิ้นก็โทรตะแล็บแก็บมาหื้อตุ๊ลุง บริหารเวลาไปก่อนเน่อนะ เปื้อบ่หื้อศรัทธาได้ง่อมได้เหงากั๋น เป๋นรายก๋านสดๆ ก็เอาธรรมมาเตสน์ เอาสังมาเอาก็ได้อี้นะ ตุ๊ลุงก็เลยมาตกมาแตนเปิ้นเน่อ ศรัทธาเน่อ รายก๋านตุ๊ลุงจะมีปู๊น วันพฤหัส วันศุกร์ วันเสาร์นะ แล้วบึดแลงแต๊นะ วันก๋านวันนี้ วันนี้วันก๋าน ต๋อนบ่าย 3 โมงก็มาปะกั๋นอยู่เน่อ วันนี้ก็ช่วงเจ๊านี่ก็จะได้ไปจ่ายก้าอินเทอร์เน็ตเปิ้นปู๊น สันป่าตองปู๊นน่ะ ศรัทธานะ แล้วก็ว่าก็ต้องขอบคุณตางท่านพระอาจ๋ารย์เณรหลัก ปัญโญหนั่น เป๋นอย่างยิ่งเน่อ ตี้เปิ้นได้มาตกมาแตนตุ๊ลุง เพราะว่ามันเกิดความกังวลว่านี่เปิ้นมาเป๊กตุ๊เจ้ากั๋นนะ ศรัทธา สามสี่ ตุ๋น จากตังหลายปิงพ่อง กู่แก้วพ่องเอ๊ะกะนะ เปิ้นมาเป๊กเป๋นตุ๊เจ้า แล้วก็ตุ๊ลุงก็ได้ไปนั่งหัตถบาสอี้กั๋นนี้นะ กั๋นไปเน่อก็ขึ้นมันวิดเอี่ย ก็ขึ้นบ่ได้ได้หมดเอี่ย ก็เลยเป๋นกังวลก็ขอเมตตาสามเณรเอาหลัก เปิ้นก็บ่ใจ้ว่าอยู่วัดแล้วก็จัดวัด บ่ใจ้นะ ก็ต้องอาศัยรถมา มาเปื้อวัดปากตางเจริญไป โอ้ ต้องขอบคุณธรรมะสามเณรเอาหลักเป๋นอย่างยิ่งเน่อ ศรัทธาสันเตอเปิ้นอยู่ก็ตุ๊ลุงแตนนะ เปิ้นติดภาระ ตุ๊ลุงติดภาระก็หื้อเปิ้นแตนไปอะนะ แตนกั๋นไปแตนกั๋นมาเนาะ ศรัทธาเนาะ น้ำใจ๋ตุ๊เจ้านะ เอา ก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังเถิงบ้านเถิงจองเนาะ เถิงหอเถิงเฮือน ตุ๊ลุงก็จะนำสวดมนต์กั๋นเน่อ ศรัทธาเน่อ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลกับต๋นกับโต กับครอบครัวลูกหลานต้านเต้า เดินตางไปเหนือไปใต้ ไปใก้ไปไก๋ ไปกับรถลาโยดยานพาหนะ ก็ขอเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง อ้าว ไหว้พระกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง ปุ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็ได้ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประการ จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังวัดวาอารามโขงแก้วตังสาม พระสงฆ์องค์สามเณรเนาะ อยู่กับวัดกับวา ได้มีสง่าราศีงอกงามไพบูลย์ในวรพุทธศาสนา เผยแผ่สัจธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า ได้ปิ้นเนื้อนาบุญ ศรัทธาตังหลายได้สักการะปูจากราบไหว้กันเนาะ ป้อออกแม่ออกศรัทธาก็เหมือนกันเน้อ ขอหื้ออยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ ปิ้นล่มโพธิ์ล่มไทรของลูกของหลานตานเต้านะ เวลาเขาเยะบ่าใจ๋ใส่บ่าถูกก็แนะนำเขาเนาะ เปิ้นเรียกว่าแนะนำหื้อเขาฮู้จักเข้าใจ๋นะ เพราะว่าเฮานี่ปิ้นล่มโพธิ์ล่มไทร ขอปิ้นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้เน้อ ติดต่างติดเตงก็เอาวิทยุเอาน้ำธรรมคำสอน ฟังกั๋นไป มันตึงมีตลอดวัน ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้ามาหื้อข้อคิดธรรมะเนาะ ตั้งแต่ตอนเจ๊า 3 โมงเถิงปู้นน่ะเข้านอนปู้นน่ะเนาะ ตื่นเจ๊ามาก็ได้ยินเสียงน้ำเสียงธรรมเอียกอะนะ ก็ขอปิ้นก๋ำลังจิตก๋ำลังใจ๋กับอี่ป้ออี่แม่เฮาโตยเนาะ เอาละเนาะ ตอนอื่นนี่ก็จะได้ประกาศอันนี้ก่อนเน้อ สถานีวิทยุนี่ตี้ในเครือข่าย ตี้เปิ้นฮับสัญญาณรายการธรรมะภาคช่วงเวลาตี 3 เถิง 5 โมงเนาะ ก็มีเก้าสถานี 10 สถานีดังต่อไปนี้ ขอบคุณสถานีวิทยุคลื่น พื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมของวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เนอะ เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็ลิงก์สัญญาณไปองค์ขลุงในเมืองได้ฟังกันอย่างจุใจ โพสต์ไปว่าแม่แตงแม่ริม โพสต์ไปถึงบ้านธิบ้านทา โพสต์ไปแถวปุ้นน่ะนะ หลายดอย ตังแจ้ห่ม แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ที่วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เนาะ ตั้งอยู่โดยเมตตาบารมีธรรมหลวงปอท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางนะ ขอบคุณตุ๊ปีเจริญ โชติธัมโมเด้อ ช่างเทคนิคเฮา แล้วก็ตุ๊ปีอมรเทพ อุปสันโต ตุ๊ปีโจ้ ตังสามอำเภอ ตังเมืองฝางก็ฟังกันไปเนอะ ป้อหลวงแม่หลวงเฮานะ แล้วก็สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอแสนป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ คุณรุจิสมบัติ เงาคำเนอะ ปี้อ้ายใต้โหเฮา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านเจ้าอาวาส และก็ท่านอาจารย์ชาวลิต ชัยวังโส รองเจ้าอาวาส ลิงก์สัญญาณโซนใต้ฟังกันไปนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพารามเนอะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์หลวงพ่อท่านพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เนอะ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านปลัดอุทัย ตึงสองอุทัย โดยช่างเทคนิคเฮา แม่แจ่มก็ฟังกันอย่างเต็มตี้ บึกก็โทรมาเนอะ แม่ขันแก้วตังสาม ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจง ตำบลทุ่งกวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนอะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เนอะ แล้วก็ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ นะ แล้วก็สถานีสุดท้ายที่เก้า สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์เด้อ เทคโนโลยี วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วก็ขอบคุณสถานีวิทยุบุญญาวาสเนาะ อันนี้เปิ้นปิ๋นมหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย นครลำปาง วัดบุญญาวาสเด้อ ก็ฟังตั้งแต่ตี 3 ไป แล้วสักกำเดียวตี 4 ก็น่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์นะ แล้วก็ฟังตึงระบบออนไลน์ ระบบอินเทอร์เน็ตกันไป ศรัทธาญาติโยมตังหลาย ก็ต้องขอขอบคุณทุกสถานีเนาะ คลื่นบุญของเฮาที่ส่งตรงถึงจองถึงบ้านนะ วันนี้มาปบมาปะกันตรงกับวันนี้เป๋นวันอังคารเนอะ ตี้ 26 แล้วกันเนี่ยเนาะ โอ้ เดือนเมษานี่มี 32 วัน ไปใจ๋บ่ได้ ปุโต ตุ๊ลุงก็มี 30 วันเนอะ ตุ๊ลุงเคยว่าเดือนเมษานี่ก็มีอยู่ 31 วัน อะไรวะ เปิ้นแย่งมา วันมี 31 วัน มี 30 วันเนอะ ยนต์นี่ 30 คมนี่ 31 นะ 32 มีเนอะ มี 28 29 นะ มาปะกันวันนี้ตรงกับวันที่ 26 แล้วของเดือนเมษา ศรัทธาญาติโยม เมษาจบไปก็พฤษภาเข้ามา อากาศมันชะมาฮ้อนแล้วเลยนะ โอ้ย มันมาฮ้อน มันบ่เย็นนะ อดเอาในโลงเนอะ ฮ้อน ฮ้อนกายจะไปฮ้อนใจ๋ มันตึงฮ้อนตึงวันกินได้แล้ว ฝนตกมานะ ฝนตกมาแล้ว ต้องพุงมาก็คือยังว่าฮ้อนอยู่นะ ตี้มันจะเย็น มันบ่เย็นเนี่ย เอ๊ะ มันเป๋นจะใด ก็อดเนาะ ปากันอดเนาะ น้ำแม่ปิงนี่แดงปึ่งลึ่งนะโลงเนอะ ตุ๊ลุงอยู่บนนี่ผ่อยังหัน แต่เดิมหันได้แหละนะ กลางวันนี่หันจะถี่อะ น้ำแดงปึ่งลึ่ง เพราะว่าน้ำหลายสายมาบรรจบกันนะ แล้วก็เปิ้นก็จะมา ฝนตกตังในโฮ่ในเวงใก้กะ ทุถังมานี่เนาะ ก็วันนี้ศรัทธาญาติโยมตังหลาย ไหนๆ ก็มาตกมาแตนเปิ้นเนาะ ตุ๊ลุงก็มีข้อคิดมา ทำการบ้าน ก็เล่านิทานพ่อง เอาธรรมมาเตสน์ วันนี้มีธรรมมรดกธรรมเนอะ เรื่องหยังตุ๊ ธรรมเมืองเหลิง ตนเตือนตน ฮู้คิงก็กึ๊ดผ่อดีๆ นี่นะ แต่ก่อนอื่นนี่ก็เอานี่ก่อนเนาะ เมื่ออายุมากแล้ว นี่ แม่เดือนเพ็ญ ทิมหว่าง เปิ้นบอกว่า เมื่อเฮาอายุนักแล้วนี่ เฮาได้เยียะจะหื้อนะ อย่าให้ใจไปเร็วกว่าขานะ คือใจใดก็จะไปอะ ไปเวยกว่าขา ขายังก้าวหรือใจถึงปู้นแล้ว นี่ อย่าให้ตาเร็วกว่าตีน นี่ โอ้ ปู้นน่ะ มันตกปู้นน่ะ ปู้น ตานี่เร็วกว่าตีน ตานี่หันก่อนโด เปิ้นว่ามันยังเวยที่สุดอะ ก่อนนี้ตุ๊ลุงว่า กลางคืนเอาโคมบีบนี่ ไฟฉายน่ะ เขาว่าเปิ้นว่าสายตาว่าเวยที่สุดว่ะ แล้วยังเวยเหลือ ยังเวยเหลือเปิ้นหมด ใจเนี่ย ใจนี่เฮากึ๊ดปุ๊บเนี่ย ไปกรุงเทพฯ ปู้นแล้ว เนี่ย ใจนี่เวยนะ อย่าให้ตาเร็วกว่าตีน นี่ แล้วก็อย่ารีบกินจนไม่ยอมเคี้ยวนะ ไปกินก็มามหื้อมันละเอียดได้ก่อนนะลุงเนอะ ไปหมู่หม่าหมู่มาม ไปสะโมะฮาม ก็กินอันนี้มันขี้แก้นนะ คืออย่างเมื่อฮอดตุ๊ลุงแก้นตำเขือ ปวดตัวมันมีประวัติลุงเอ้ย หิมตายเขานั่นน่ะ เอาเณรไปพักกันตี้ปู้นน่ะ โฮงเฮนนะ เปิ้นว่า โอ้ แม่บ้านเปิ้นตำเขือมานี่เนาะ ของมักอะ ไอ้โมะมะนู่นนี่เนาะ แล้วก็อันเปิ้นมีไข่ตุ่มมาด้วยเนาะ ไข่เป็ดนี่กะ ก็กับพระพี่เลี้ยงเขาก็ให้กะ กะปวดตัวกินสักบึดนี่เอาละนี่ มันแก้นตำบ่าเขือ ปวดตัว คอโก่งไปโก่งมาอย่างไก่แก้นแกบนี่เนาะ ปวดตัวพระน้อยเขาจะไข่โหใส่ว่า ปวดตัวเฮาหิมตายนี่ อย่ารีบกินจนไม่ยอมเคี้ยวเนี่ย อย่าสุมาเนอะ อย่าอั้นเยี่ยวนะ คือปัสสาวะของเฮาเนี่ย จนรอมันไหล นี่นะ จะไปอั้นเนอะ ศรัทธาเนอะ อั้นนี่มันแป้ไตนะ อั้นสุมา อั้นปัสสาวะก้าเนี่ย การอั้นอุจจาระซ้ำฮ้ายนะ ศรัทธา อั้นเฮาใค่เซาใค่ถ่ายนะ เฮาอั้นไว้นะ ขึ้นรถนั่งรถนะ โอ้ เมื่อใดมันจะถึงนี่นะ ปุโธ่ มันได้เนอะ ศรัทธาเนอะ อย่าปีนป่ายเพราะคิดว่าเก่ง แน่ คนเฮาเฒ่าแล้วนะ ไปปีนป่ายนี่คิดว่าเก่งนะ โอ้ ยามหนุ่มๆ อีป้อขึ้นมาป่ายตานบนตู้เอ้ยนะ ก็ยามหนุ่มแฮงมันตึงนี่เนาะ อย่าเบ่งเพราะคิดว่าไหวนะ โอ้ ไหวกะหมอเอี้ยไอ้นะ อย่าไอจนหน้าดำหน้าแดง ปุโธ่ ไอหน้าดำหน้าแดงมันได้นะ ศรัทธาเนอะ I love you ยามเมื่อไอน่ะ ก็กินยาแก้ไอนะ อย่าตะเบง อย่าตะเบง เอ๊ะ ตะเบงนี่แปลว่าหยังฮะ ตะเบง เปิ้นจะถามแม่จันก่อนนะ แม่จันเรือนใสเปิ้นว่า ตะเบง อย่าตะเบงเพราะคิดว่าถูก นี่ อย่านั่งลุกจนลืมระวัง เนี่ย เปิ้นว่าลุกหื้อระวัง นั่งหื้อผ่อ นี่ สุดท้าย อย่าใช้สตังค์จนลืมวันตาย เนี่ย โอ้ ดีแต๊ๆ ศรัทธา อย่าใช้สตังค์จนลืมวันตาย เนี่ย ศรัทธา เฮาเฒ่าแก่แลมอนเก็บเงินเก็บทองไว้กับเนื้อกับตั๋ว ไว้ซื้อยุกซื้อยาอี้น่ะเนาะ ฉะนั้นก็จะไปลืมนะ วันนี้ก็มีตั๋วจ่วยนิดหน่อยนะ ศรัทธาญาติโยม วันนั้นก็ไปก๋านไปงานตี้ดอยนางแก้ว เปิ้นรวมทำบุญ ฮอมอินเทอร์เน็ตมา บึดก็แกะจะเอามาจ่ายวันเนี่ยนะ นัดหลานแล้ววันนี้ก็กินข้าวงายแล้วไปจ่ายก้าอินเทอร์เน็ตนี่ โกเปิ้นแต๊ด เพราะว่ากำหนดวันตี้ 28 เนี่ย ดู วันนี้วันตี้ 26 เนาะ โกก๋านงานมันจะมี วันนั้นฮู้จักได้ไปก็ โอ้ วันนี้ก็โอกาสดีก่ะ วันนี้ได้มาแตนเปิ้น แล้วก็อ่านรายจื่อสักพ่อง แล้วก็แกะ แล้วก็จะเอาไปหื้อก้าอินเทอร์เน็ตปู้นน่ะ หน้าหยังก็ ปั๊มบางจากสันป่าตองปู้นก่อนนะ จะได้เอาไป อันนั้นก็ตะบึดก็จะได้ประกาศรายจื่อรายนามเนาะ แล้วก็จะได้ประกาศข่าวสารงานบุญโตย แต่ก่อนอื่นนั้นฟังธรรมไว้ก่อนเนาะ ฟังธรรมแล้วก็เล่านิทาน นิทานธรรมนะ นิทานธรรม ตุ๊เจ้าใค่สึกว่ามันเป๋นจาใดก็เดียวนะ เณรใค่สึกก็มีนะ ตุ๊เจ้าใค่สึกก็มีนะ ในนิทานนี่นะ ก็เดี๋ยวจะเล่าหื้อฟังนะลุงเนอะ ก่อนอื่นนะ ก็ตุ๊ลุงก็น้อมนำเอาพระธรรมเทศนาเรื่องหยังตุ๊ โอ้ ก็อย่างตี้ว่าไว้น่ะนะ ตนเตือนตน ฮู้คิงก็กึ๊ดผ่อดีๆ เป๋นจาใด ลองฟังผ่อเน่อศรัทธาเน่อ เจ้าภาพนั้นก็เดี๋ยวก็มาประกาศเนาะ ฟังธรรมไปแล้วก็หลับไปนะโลงเน่อ ตั้งอกตั้งใจ๋ฟังธรรมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัตตานาโจตะยัตตานัง ปะติมัง เสตะมันตะนาติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายน้อยใหญ่ ผู้มักใฝ่ตังตาละ มีใจ๋บานจมจื้นปีติตื่นยินดี หื้อตานมีบ่ขาดบ่ประมาทเสียศีล เป๋นอาจิณกึ๊ดรอดบ่ละทอดภาวนา ปากั๋นมามวลหมู่เข้ามาสู่สถาน มีใจ๋บานจื้นจอยมาฟัง บ่ถ้อยกำธรรมจุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ เราจักไขบอกกล่าวหื้อฮู้ข่าวกองดี ฮู้ว่าเป๋นสีแก่ตั๋ว เอาเป๋นขัวเตียวไต่คำวัฏฏะใหญ่สงสาร ได้เจยบานหลายหลาก บ่ตุ๊กข์ยากเครื่องขี ดังบาลีกล่าวไว้ว่า อัตตานาโจตะยัตตานัง ดังนี้เป๋นเกล้า ขอหนุ่มเฒ่าหญิงจายศรัทธาหลายมวลหมู่ อดทาอยู่ฟังยาวไป แป๋งใจ๋ใส่ตั้งมั่น ติดสอดดันตราต๋ามธรรมบัดนี้แด่เตอ มนุสสา อันว่าคนนานาโลกใต้ มีบ่ไร้สังขยา มีนำนาหลายแหล่ มีจูแง่อาณา พ่องอยู่ดงหนาป่าไม้ พ่องก็อยู่เมืองใหญ่ปุรี พ่องก็มาตุ๊กข์เครื่องขีกั๋น อยากตุ๊กข์ลำบากอนาถา พ่องก็มีโภคามั่งเต้า ได้เป๋นเจ้าเงินคำนา พ่องก็มีใจ๋ดำเหี้ยมโหด บ่กั๋วโต้ษอบาย กระตำบาปหลายบ่ย้าน บ่สะต้านเกรงขาม พ่องใจ๋งามสะอาด บ่เว้นขาดตะ ละเว้นขาดตางดำ มีศีลจ๋ำห้าแปดห้า บ่ต่ำจ๊าเครื่องกา พ่องอาไขขียากล่าวตอย ด้วยกำอ่อนอ้อยจาหวาน พ่องก็มาไขขานกล้าหยาบ บ่สุภาพต๋ามธรรม พ่องก็มาไขกำกล่าวอู้ ด้วยกำหลิ่งลู่มุสา พ่องก็มาปะละใบบอด บ่ฮู้รอดกองธรรม กระตำกำบ่ดีใจ๋ใจ๋ บ่เว้นไว้ยามวัน พ่องพยาธิตันขวาดฮู้ มีศีลอยู่ประจ๋ำใจ๋ เยียะอันใดก็จอบ บ่ล่วงขอบศีลธรรม พ่องมีเงินคำเมียดไว้ บ่จ่ายใจ๊และกิ๋นเต้าเมาวินหลายหลาก ก็บ่เกยได้บริจาคเตตานนะ เมาแต่ก๋านงานตั๋วเก่า บ่ฮู้ค่ำเจ๊าแลงงาย บ่คงควายจักสร้างกุศลมากกว้างสักอัน ยามดับขันธ์พรากนาเตียงต่ำจ๊าเครื่องขี ย้อนว่าบ่ดี ย้อนว่าบ่มีอันใดเป๋นปัจจัยเตื่อมตุ้ม จึงตกลุ่มถอยหน จุมบางคนนั้นเล่า ใจ๋บ่เศร้ายินดีหื้อตาน มีข้าวน้ำวัตถุพร่ำปัจจัย พื้นแผ่นผ้าครัวใบแผ่นผ้า มีศีลห้ารักษาบ่ปะละจ๊าถอย คนใหญ่น้อยโลกามีนานาหลาย สัมมีพร้อมพร่ำหลายประก๋าน พระท่านลงยานตี้ไหว้ จัดแบ่งไว้ลูกไตญิงจายสองจ๋ำปวก หมายกล่าวจีมีดังนี้นานา หมายเอาก๋านกระตำมาเป๋นเหตุ จักจี้เจตามมี คือคนบ่ดี กล่าวอู้กับคนดีหมู่นึ่ง ไส้ขายกล่าวไว้ต๋ามไล่ คนดีนั้นหมายกล่าวจี ดีอยู่ตี้ก๋านงาน มีใจ๋บานจื้นจอย มีศีลจ่องห้อยกับต๋น ได้สร้างกุศลบ่ขาด บ่ประมาทลาสา บ่ปะละถ่อยจา บ่กระตำบาปก้านานา มีเมตต๋าจุเมื่อ ใจ๋ใฝ่เอื้อตางดี กิริยามีอ่อนน้อมลู่ ก้มก๊อมวันตา มีวาจ๋าสุภาพ บ่กล่าวกำหยาบมาหมู กำมึงกูละเว้น กำลวงเล่นบ่ขาย จากกำใดนั้นไส้ บ่หื้อได้ผิดธรรมตังมวลดำร้ายโหด อันเป๋นโต้ษเคืองกา ก็วางลาละไว้ ตางถ่อยไล่กาหนัก ตางถ่อยไล่ไก๋หนี บ่ยินดีหลิ่งลู่เตื๋อน ต๋นอยู่ฮู้คิงก่อ จุ่งกึ๊ดผ่อยาวไก๋ ปัญญาไวสายสะอาด จื้อว่าเป๋นนักปราชญ์คนดีนั้นแหละนา อันว่าคนบ่ดีนั้นไส้ หากกล่าวไว้ไขกา จาใค่กระตำก๋านใดน้อยมาก ย่อมผิดจากกองธรรม มีใจ๋มัวดำบาปบาย บ่เกยได้ทำบุญ ใจ๋ทารุณเหี้ยมโหดนา บ่กั๋วโต้ษอบาย กระตำบาปหลายจะจาย บ่เว้นไว้วันใด หันคนเข็ญใจ๋มาใก้ ก็มาขับไล่จำหนี หันเจียงจีหนุ่มเฒ่า มาปิณฑิบาตเข้าต๋ามกองแสง ถาลีป๋องกล่าวต้าน กล่าวว่าบอกจาวบ้านญิงจาย ว่าจีตังหลายหนุ่มเฒ่า เต้ากิ๋นข้าวสูญโย บ่ปัดปั๋วก่อสร้าง บ่กึ๊ดอ้างก๋านใด กิ๋นแล้วไปนอนจอด บ่กึ๊ดรอดยังก๋าน บ่ควรตานมาก เต้าจักเสียเปล่าได้ๆ บุญตังหลาย บุญบาปหลายนั้นไส้ ใผบ่เกยได้เล็งหัน นรกสวรรค์นั้นเล่า กาเป๋นกำเล่าเมินมา เล่าว่าหื้อตานนั้นโสด จักเสียประโยชน์ได้ๆ ตั๋วบ่หมายกาสร้างก่อ สมาธิต่อเตียนขวัญ บ่เกยว่าปั๋นข้าวน้ำ บ่มีศีลพร่ำกับตั๋ว เต้าว่าเมามัวเลี้ยงไส้ บ่เกยได้ฟังธรรม ตางมัวดำชอบสู่ บ่ห่อนฮู้คิงต๋น หลงเมาวนมืดบอด บ่ฮู้รอดวันใด นักปราชญ์จ๋าไขกล่าวจี ว่าคนพวกนี้กาลี หรือว่าเป๋นคนบ่ดีบาปบาย คนถ่อยไร้สามัญ เป๋นคนอันธพาล เป๋นคนพาลไม่หมาด ดั่งบทบาทบาลีว่า กัมมุนา วัสโส โหติ กัมมุนา โหติ พราหมโณ ดังนี้ ว่าคนสัปปะลีกาลี หรือว่าคนบ่ดีนั้นโสด อย่าไปโต้ษใผกับใผ หากเป๋นนิสัยสร้างไว้ อันหากมาได้แก่กรรม อันต๋นได้กระทำมามากกว้าง ได้ก่อสร้างกรรม กันว่าได้สร้างกรรมดำมากรรมดี ก็บ่เคืองขีต่ำก้อย ได้จื่นจ้อยเจยบาน กันว่าสร้างบาปหานั้นไซร้ ย่อมฮ้อนไหม้บ่เหือดได้ไหม้เดือดเคืองกานั้นแลนา เหตุนั้นนาพระปุทธเจ้าจึงสอนคนหนุ่มเฒ่าจายญิง ว่าหื้อฮู้คิงกึ๊ดรอด อย่าละทอดตางธรรม หลีกตางเว้นกรรมตั๋วกา อันถ่อยจ๊าเมาวนตักเตือนต๋นบ่ขาด บ่ประมาทลาซาตุ๊กเวลาค่ำเจ๊า สติเฝ้าตวยไป ดั่งบาลีไขว่า อัตตานา โจตยัตตานัง ดั่งนี้ไขกล่าวจี๊กำหมาย ว่าคนญิงจายใหญ่น้อย ต่างใฝ่ฮอยเจยบาน ได้สำราญจาตินี้หลบหลีกลี้หนีไก๋ ยังฝูงโพยภัยหลายหลาก ก็คือบ่หื้อตุ๊กข์ยากเคืองขีก๋าน จักเป๋นคนดีนั้นไส้ หรือว่าเป๋นคนถ่อยไร้สามัญ เป๋นได้อับผันโศกเศร้า ก็ย้อนตั๋วเก่ากระตำมา จุ่งเตือนอัตตาตั๋วเก่ากั๋นนิ่งเล่าหันไส้ ตางอันใดบาปใบ้บ่ห่อนไก๋ไปหา หนีวางลาละทอดลีบ กรรมมากอดกองดี เป๋นวิธีไปสู่ยังตี้อยู่เนรปานนั้นแลนา อันละว่าก๋านกระตำดีนั้นโสดเมื่อมีคุณประโยชน์นานำ เป๋นตางนำไปสู่ยังตี้อยู่เกษมศรี ก๋านกระตำกรรมบ่ดีหยาบร้าย กรรมย่อมตอบไส้ตวยตัน หื้อได้หันจาตินี้ กั๋นต๋ายจากนี้เมืองคน ก็ย่อมเอาต๋นไปเกิดยังตี้อยู่อบาย เป๋นตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวันนั้นแลนา เหตุนั้นคนเฮาญิงจายน้อยใหญ่ จุ่งคะนิงใคว่เตือนต๋นว่า บ่หื้อเมาวนหลิ่งลู่ คะนิงอู้ฮู้คิงก่อ จุ่งกึ๊ดผ่อหื้อดีๆ สติมีกึ๊ดรอด บ่ละทอดลาซา คนนาเกิดมาโลกหล้า จักต่ำจ๊าสามัญ ได้อับผานกั้นอยากตุ๊กข์ลำบากเคืองขี ก็ย้อนกระตำบ่ดีถ่อยไร้ บ่ตวยไต่กองศีล ผิดอาจิณกองธรรม ลู่เว้นยังกระตำก๋านบาป อันก๋ายหยาบตวยไป กาดังนี้ โบราณไขกล่าวอู้ว่า ว่ากรรมมาลู่ท่วมหัว ก็ยังเอาตั๋วบ่รอด มักแอ่วสอดตางถ่อย มีใจ๋จ่องฮอยตางดำ บ่มีธรรมจ่องกอง ตกเลยตกต้องห้องแห่งตัณหา จักจ่องปาไปสู่ยังตี้อยู่อเวจี เป๋นตุ๊กขีมาดไหม้บ่เว้นไว้วันใดแลนา ปันดังคนน้อยใหญ่ญิงจาย มีสติหลายหมายขวาด ลู่เตือนต๋นอยู่วันยาม ตางดีงามมีได้พ่องพิจารณาส่องตั๋วเฮา บ่มัวเมาหลอกเล่น หลบมาหลีกเว้นไก๋หนี กั๋นว่ากระตำบ่ดีนั้นโสด จักมีโต้ษกับตั๋ว อย่าเมามัวกระด้าง หื้อละห่างหนีไก๋ แล้วว่าใส่ใจ๋สร้างก่อ กระตำจะดีต่อนานา บ่ละสาประมาทอยู่ในโอวาทกองธรรม เป๋นตางนำไปสู่ยังตี้อยู่สวัสดี บ่เคืองขีต่ำก้อย ได้จื่นจ้อยเจยบาน ดั่งพระจินมารยอดซอย ไขกล่าวถ้อยบาลีว่า ปาฏิมัง เสตมัตตนา ดังนี้ ว่าคนญิงจายใหญ่น้อย ควรใฝ่ฮอยพิจารณาเถิงอัตตาตั๋วเก่า ว่าเฮานี้เฮาเกิดมา เอากำเนิดเป๋นคนมีตั๋วต๋นผ่องแผ้วบุญนา เป๋นบุญแล้วนานนำ นำนา เหตุนั้นนา เหล่านี้ควรหลีกลี้เวรกรรมดันอันมัวดำถอยจาก คือว่าบาปกล้านานา แล้วก็หันมาสะก่อสร้างแต่ต้าตางตางดี จักสุขีเมื่อซอยได้จืนจ้อยไปลูนก็มีด้วยประก๋านดังกล่าวมานี้แหละนา นิฏฐิตัง กิริยาเตสนายังธรรมถูกตนเตือนตนฮู้คิงก่อ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้วโลงเอ้ย หลับไปแล้วก้า เตสน์น้ำเตสน์ธรรมไป มันเป๋นธรรมกล่อมหลับโลงเอ้ย ตุ๊ลุงเตสน์ก็ยังฮิจะเหงาหลับตวยน่ะ ดีบ่ดีจะหลับในเน่อ การหลับในเตสน์ธรรมนี่มันเป๋นสังเน่อ การแล้วว่าถ้าว่าขับรถหลับในนี่บ่ได้เน่อ ศรัทธาเน่อ นะ ง่วงให้หลับไอ้เนาะ เปิ้นว่าจอดรถหลับไว้ก่อนนะ ขอบคุณเน่อศรัทธา ตี้เปิ้นปิ๊นเจ้าภาพนำธรรมกำสอน แต่ว่าปิ๊นก็ต๋าม ตุ๊ลุงก็ตึงเตสน์หื้อฟังเนาะ ก็โดยเฉพาะก็ตี้เปิ้นฟังก็นะ นำธรรมกำสอนมรดกธรรมเน่อศรัทธา แต่ตี้จริงในรายการนี่ตั้งแต่ตี 3 ไปหา 4 โมงนี่จะเป๋นรายการของอาจารย์ท่านพระครูอภิวัฒนวิกรมก่อนนะ วันการนี่นะ แต่วันการนี่ก็ปู๊น อาจารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์นี่เปิ้นจะเข้ารายการก็ตี 4 ถึง 7 โมงปู๊นน่ะลุง ตี 4 ถึง 7 โมงปู๊นน่ะ อันนี้ตุ๊ลุงมาตกมาแตนไปก็ตี 3 ถึง 5 โมง 5 โมงก็อาจารย์พระครูอภิวัฒนวิกรมก็ต่อจากตุ๊ลุงนี่นะ วันนี้เป๋นวันอังคาร เมื่อแลงบึด เมื่อคืนบึดเนาะ คืนวันนี้นะ คืนวันอังคารก็ฟังพระอาจารย์เน้นหลักธรรมเด้อ ฟังพระอาจารย์เน้นหลักว่าเปิ้นก็จะมาเข้ารายการนะ แล้วก็ศรัทธาทยอยกั๋นเนาะ ซ้ำเตอก็เปิ้นว่าง เปิ้นก็จัด ถ้าเปิ้นว่างก็โตตักโตแตนเปิ้นนี่นะ เหมือนวันเนี้ยนะ เปิ้นว่างตุ๊ลุงก็แตนไปนะ อาจารย์สาธิต ธีระปัญโญ วันนั้นเปิ้นก็มาเหรอ ตี้ดอยนางแก้วนะ ตุ๊ลุงก็ยังไปตักไปตายเปิ้นอยู่นะ ครูบาอาจารย์นี่มาเกือบครบค่ะ เกือบครบไปกำแล้วก้าเนาะ โอ้ วันนั้นก็ไปก็ออกไปเดินลาดตระเวน ไปปะในเมตตาบารมีธรรม หลวงป้อพระครูสุจิตานุรักษ์ เปิ้นขึ้นมาพอดีนะ แล้วก็ไปเอาซองเนาะ คือญาติโยมเปิ้นฮอมฝากอัน ตุ๊ลุง ถ้าหลวงพ่อเปิ้นจะมาก็มากะ มาแน่นอน ก็เลยเอาซองไปหื้อเปิ้นตวย ก็ปะป้อหลวงสีมาเนาะ ป้อหลวงสีมา ป้อหลวงสีมาก็ฮอมถวายหลวงป้อตวย ก็ไปตักตายหลวง อันถามว่า ป้อหลวงอายุเต้าใดแล้ว ก็จะปอ 90 แล้วก็แหเนาะ โอ้ เปิ้นก็ยังขึ้นมาบนดอยได้นะ บนดอยนางแก้ว ก็กอยมากั๋นน่ะ ลูกหลานเปิ้นหลายนะ เปิ้นอยู่แสนตุนมือเนาะ ฉะนั้นก็ศรัทธาญาติโยมก็มีญาติโยมไปปะก็ไปหันกั๋นหลาย ปี้น้องเมืองฝางมาเป๋นห้าหกลำรถตู้เนาะ โดยคุณแม่จงดี เชื้อกันทา แม่บัวพัดก็โอ้หลายเนาะ เปิ้นไปกั๋นนี่นะ ปี้น้องตังปางป้อย แม่อามเขาก้านี่ แม่คำ ไม้ตุง ไม้สุงคา ปี้น้องไตก็ไปกั๋นหลายเนาะ หลายตี้หลายตาง ตุ๊ลุงก็นั่งฮิมมัน ท่านพระมหานิคมเนาะ เปิ้นอยู่วัดจันทร์ เปิ้นอยู่วัดจันทร์ก็นั่งฮิมกั๋น เปิ้นมีรายจื่อโลเนาะ แล้ววันนั้นก็สามเณรเอาหลักปัญโญนันท์เปิ้นบ่ได้ไป เปิ้นก็ก๋วยก็อยู่แท็ดตุ๊ลุงไปหั้นนะ แล้วก็มีเจ้าภาพนั่งอยู่หั้นตวยอะ แล้วก็มีแถมตุ๊นหนึ่งนะ เปิ้นก็นั่งอยู่หั้น แล้วก็ว่างอยู่หั้นเนาะ พระอาจารย์เน้นหลักเปิ้นบ่ได้ไป ตุ๊ลุงก็ฮับผิดชอบ ปอออกนั้นเปิ้นก็เอาก๋วยนะ ฝากตุ๊ลุงไปเนาะ เปิ้นก็รวบรวมปัจจัยก็ใส่ถุงแซวก็ ตุ๊ลุงก็เม็ดเข้าในถุงยางก็เอามาก็ แล้วก็ตกค่ำวันเน้นหลักเปิ้นก็มาจัดรายการ มาฮับเอาแล้วก็รถจัดรายการแตนตุ๊ลุงนะ ศรัทธาญาติโยมตังหลายเนาะ สงเคราะห์ซึ่งกันและกันไป ก็ถือว่ามากันหลายอะนะ วันนั้นอะนะ ขนาดโควิดเกิดเกิ่งไปกึ่งหนึ่งนะเนาะ กันมาติมเป้าเนี่ยตัวรุ่นวัดกะ รุ่นดอย ดอยนางแก้วเนาะ เอาละ ตอนนี้ไปตุ๊ลุงก็จะเอานี่มาวางก้ามมันก่อนที่จะอ่านรายจื่อนะ แล้วก็ประกาศข่าวสารงานบุญ เอาหยังตุ๊ เอานิทานมาหื้อศรัทธาฟังก่อนเด้อ ศรัทธานิทานธรรมเด้อ นี่นะ อย่างตุ๊ลุงว่านะ เณรไข่ซิก ตุ๊เจ้าไข่ซิก มันเป๋นจาใดนะ ลองฟังผ่อก่อน ตี้ตุ๊ลุงได้ทำการบ้านไว้นะ ตี้ได้เลฟไว้นะ ลุกมาตั้งตี 1 ตี 1 ต้องเลฟธรรมไว้ก่อน ตุ๊ลุงนี่มันพยาปึก อย่างฟังเตนอะลุงเอ้ย กุกุมะมะไปพองอันนี้ มีไหนอ่ะ ในนำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า ตี้ได้ นี่เหรอ นะ พระภิกษุลาสิกขาบทนี่ เป๋นจาใดลองฟังผ่อเน่อลุงเน่อ อันกำว่าห้ามบ่ได้ มันห้ามหยังพ่อง ห้ามแม่มารบ่หื้อเกิด ห้ามฝนบ่หื้อตก ห้ามพระน้อยบ่หื้อสิก นี่มันห้ามได้ ตุ๊เจ้าก็เหมือนกันกั๋นเนาะ เป๋นจาใด เรื่องภิกษุลาสิกขาบทนี่ ดำเนินตามคัมภีร์พระธรรมบทว่า เมื่อพระสัมมาสัมพุทธเจ้าเปิ้นประทับอยู่ตี้พระเวฬุวัน ทรงปรารภพระภิกษุตนหนึ่ง เปิ้นลาสิกขาไปตนหนึ่งนะ กิละดังได้สดับมา มีภิกษุ มีตุ๊เจ้าตนหนึ่งเน่อ โอ้ มีตุ๊เจ้าตนหนึ่ง เป๋นสัตถิวิหาริก ลูกศิษย์ลูกหาของท่านพระมหากัสสปะเถระเจ้า โอ้ เปิ้นเป๋นลูกศิษย์ของพระมหากัสสปะเน่อ จำเดิมแต่วันบวชนั้นก็ได้ปฏิบัตินะ ปฏิบัติพระธรรมวินัยอย่างเคร่งครัดเน่อ ตุ๊เจ้าตนนี้นะ เจอฟังกำสั่งสอน กำตักเตือนของอันพระมหากัสสปะเถระเจ้า ซึ่งเป๋นผู้เป๋นอาจารย์น่ะ ก็ทำความเพียรได้ยังฌานสี่กั๋นเน่อ ได้ยังฌานสี่ หื้อเกิดขึ้น มีขึ้นแล้วนะ มีฌานสี่เกิดขึ้นแล้ว ก็ตามแต่ก็ยังเป๋นฌานโลกีอยู่อะ เป๋นฌานโลกีอยู่ มีอยู่หั้นวันหนึ่งนะ เที่ยวไปบิณฑบาตเน่อ ตุ๊เจ้าตนนี้นะ ก็ไปปะใส่บ้านช่างทอง ซึ่งเป๋นลุงอะ บ้านช่างทอง ซึ่งเป๋นลุง โอ้ มีข้าวของเงินทองสมบัติมีนักเนาะ แล้วก็เป๋น เปิ้นเรียกว่าเนี่ย วิสาภะ วิสาภะ ก็เกิดติดอกติดใจ๋นะ ก็เลยว่า ขอลาสิกขาไปอยู่ตวยลุงเต๊อะนะ จะร่ำจะรวยพ่องไงนะ ลาสิกขาจากพระอาจารย์นะ ก็ไปอาศัย แล้วปิ๊บว่าเป๋นคนขี้คร้าน โอ้ย หนานเอ๋ย ก็สิกไปแล้วยังขี้คร้าน สิกไปแล้วเป็นคนเกลียดคร้าน ว่าไม่มี บ่มีการทำการทำงาน โอ้ ปรากฏว่าไปอยู่ตวยลุง ลุงก็บ่สู้ ขับไล่ลาหนี ไปอยู่บ้านป้าน้าอาก็บ่ได้ คนขี้คร้านนี่มันถึงเยียะหยังไปถึง ลุกมากินได้กินแล้วก็หลับไปละ กินกินแอวแอวนี่นะ การงานบ่ การเป๋นว่าจับคาบมื้อแล้วบอกก็ปิ๊กมากินข้าว กินข้าวแล้วไปแอวแถมเนี่ยนะ มันได้การได้งานหยังเอา เสียดายบ่าเสียดายแฮง แข้งปอว่าขาปอแบก เมาการเอางานนี่ ฮักบ่าฮักแฮง เพราะว่าเป๋นคนขี้คร้านทำการทำงานนะ ก็เลยถูกเปิ้นขับไล่หนีออกจากบ้านจากจอง ปรากฏว่าเป๋นคนหาตี้ปึงบ่ได้นะ หมดตี้ปึง เป๋นคนพเนจรล่อนเล่ไป อดข้าวอดอาหาร บ่มีกิ๋นนะ จ๋ำเป๋นต้องไปยึดอาชีพขโมยว่ะ เป๋นขโมย ต่อมานะ ต่อมาราชบุตรนะ ก็คือทหารก้าในตำรวจเปิ้นจับโตได้ นี่ จับโตหนานนี่นะ จับโตหนานได้แล้ว สุมาเน่อ สุมา อัน จึงนำไปนะ ออกจากพระราชวังไปว่ะ ออกจากพระนครว่ะ เปื้อว่าจะเอาไปไหน โอ้ มันทำคดีอุกชะกัน ไปปล้นเปิ้น ไปฆ่า ไปจี้ ไปปล้นเปิ้น เปิ้นก็เลยจะเอามันไปประหารเน่อ นะ พระมหากัสสปะซึ่งเป๋นอาจารย์เนาะ ไปบิณฑบาตมาปะหันใส่ปอดี มาพบเข้า จึงยืนแล้วก็เตสน์หื้อเธอฟังยังฌานสี่ว่ะ เตสน์หื้อนักโทษนะนะ คือเป๋นลูกศิษย์เก่าของตั๋ว เธอจงยังฌานสี่นะ นี่นะ ที่เคยปฏิบัติขึ้นในตนตัวเนี่ย ก็คือกึ๊ดถึงฌานสี่ ทำหื้ออัน แล้วก็ผ่านไป ฝ่ายว่าราชบุตร ฝ่ายบุรุษนั้นน่ะนะ ตี้เปิ้นสิกไปนั่นนะ ก็ทำอกทำใจ๋นะ ฟังธรรมอาจ๋ารย์เปิ้นเตศน์เปิ้นสอน หื้อเป๋นสมาธิยังฌานสี่ หื้อเกิดขึ้น แน่ เกิดขึ้นแล้ว เมื่อว่าราชบุตรนำเอาเข้าไปเถิงตี้หลักประหารแล้ว ก็บอกว่า เอ้า ไอ้นักโทษ เจ้าจุ่งนอนหงาย จุ่งนอนหงายว่ะ พวกราชบุรุษก็กำเอาดาบเอาหอกนะ หวังจะฆ่าจะแตงจะฟัน จะทิ่มจะแตง ถ้าเป๋นหอกก็จะเอาแตง ถ้าเป๋นดาบก็จะเอาฟาดฟันนี่ก่ะ ด้วยอำนาจฌานเฮ้ย ฌานสี่นะ จึงทำหื้อบุรุษนั้นบ่เก๋งกั๋วแต่ประก๋านใดว่ะ เถิงบ่ากั๋วเปิ้นฆ่าเปิ้นแตงเปิ้นฟัน เอ้า จะหื้อก็เอาเองก่ะเนาะ แต่ต้าทายจะ จึงทำหื้อเป๋นตี้อัศจรรย์ของพวกราชบุตรนะ ราชบุตรนักฆ่าตังหลายนะ มันกั๋วต๋ายเว้ยอะ จึงนำเรื่องไปกราบทูลพระราชานะ พระราชาก็จึงสั่งหื้อป่อยมันไป ป่อยมันน่ะ ป่อย พระราชาสั่งหื้อป่อย แล้วก็เสด็จไปกราบทูลพระศาสดาเนี่ย พระราชานะ ไปกราบทูลพระราชาหื้อทรงทราบนะ พระบรมศาสดาสัมมาสัมพุทธเจ้าก็แสดงธรรมหื้อแก่พระราชาและคณะว่า บุคคลผู้ฮู้แล้วว่าก๋านเกิดแก่เจ็บต๋าย มันเป๋นเรื่องธรรมชาติ เป๋นเรื่องธรรมดาตี้เกิดขึ้นแก่ตั๋วเฮาทุกคนและสัตว์ตังหลายตวย หื้อฮู้จริงนี่นะ หื้อฮู้จริงอย่างนี้แล้วนะ เขาจึงบ่มีความกั๋วต่อความต๋ายเนี่ย ราชบุตรนั้น ตี้เป๋นหนานนั่นนะ กั๋วต่อความต๋าย ภายหลังราชบุตรหนานนั้นก็เลยได้ขอมาบวชเป๋นครั้งตี้สองหน่อย ก็เลยมาบวชเป๋นครั้งตี้สองอะนะ แล้วก็ทำความเปียรอย่างหนักแน่นนะ อย่างแน่นหนาเนี่ย ทำความเปียรอย่างนั้นเข้มงวด อย่างอุกฤษเหลือเก่า ก็เลยได้สำเร็จพระโสดาบัน เป๋นพระอรหันตาในตี้สุดนี่ จบเรื่องพระภิกษุผู้ลาสิกขาบทเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้เนี่ย เปิ้นเขียนไว้นะ ตุ๊ลุงก็ว่าไปต๋ามนั้นน่ะนะ เอวังนี่เปิ้นมีดู แต่เปิ้นมีคติเตือนใจ๋นะ อันนี้นะ ก็เลยเอามาเล่าสู่จู้กั๋นฟังเนาะ ก๋านไปสึกหาลาเพศไป ศรัทธาญาติโยมตังหลายก็จุ่งฟังนะ บางตุ๋นบางองค์นี่เปิ้นอยู่บ่ได้สบาย เจ็บออดออดแอดแอดมา บุญผ้าเหลืองไว้นะ ขอผ้าเหลืองเนี่ยเป๋นตี้จั้งตี้ปึง มาเข้าสู่ร่มผ้ากาสาวพัสตร์ ปรากฏว่าพยาธิพยำในต๋นในตั๋วหายอะนะ ได้กิ๋นข้าวหลายไหเนาะ ได้ไหว้พระเจ้าตึงวันตึงวันค่ำเจ๊า ก๋ายเป๋นคนตุ้ยปี้ดีงามโด หายจากพยาธิโรคา อี้ก็มีนะ ศรัทธาเนาะ ก็เรียกว่าละ ปางพ่องนี่ก็ได้เป๋นตุ๊เป๋นพระเป๋นหยังแล้ว สึกหาลาเพศไป ก็ยังมาเหมินอยู่เป๋นตุ๊เป๋นเจ้า บ่มาก๊าบ่ขึ้นก๊าอย่างใดก๊านะ ไปบ่รอดก๊าอย่างใด เปิ้นก็มาบวชรอบสองก็มีนะ ศรัทธานะ บวชรอบสองก็มี ฉะนั้นก็เวลาว่าผ้าเหลือง เปิ้นเส้งบุญผ้าเหลือง เปิ้นก็สู่มาตุภูมิโลกภายนอก บางคนก็ไปเป๋นป้อก๊าแม่ขาย เป๋นป้อก๊าป้อขายไปเอ๊ะกะนะ สู่ภูมิลำเนา ต๋ามสัมมาอาชีโว อาชีพชอบของใผมันนะ บางพ่องก็เปิ้นเป๋นผลสำเร็จ บางพ่องก็มีหันเติงเนาะ ตุ๊ลุงไปหันอะ ปวดโธ่ เป๋นบ่าลุงซุงซังอะไร ไปขี้เหล้า ไออื้อ แล้วเขาบอกว่า ตุ๊ ฮู้ก่ออันคนนี้นะ แต่ก่อนนี้เปริญญาธรรม 5 ก็บอกดู เป๋นว่าเปิ้นศึกษาในตะบะจะแตกก็จะได้หาเนาะ เป๋นมหาเปริญญา 5 ประโยคอะเนาะ แต่สึกหาลาเพศมา กรรมใผกรรมมันเน่อ มันจะว่านะ สุมาเน่อ แล้วแต่กรรมใผบุญมันเนาะ เอาละ ไปอู้นักตุ๊ เอาแหมเรื่องนึ่งก่อนเนาะ เอานิทานธรรมแถมเรื่องหนึ่งลงเน่อ นิทานธรรมแถมเรื่องนึ่ง เดี๋ยวเปลี่ยนแว่นต๋าก่อน เอาเบอร์ 300 ตั๋วนี้มันตั๋วน้อยไปหน่อย นิทานธรรมเรื่องนี้นะ ได้รับความเมตต๋าจากท่านพระอาจารย์เจริญ โชติธัมโม ถวายไว้นะ เอาไปเผยแผ่เน่อตุ๊ลุงนี่นะ อันตี้เรื่องเจ๊านั้นก็ได้รับความเมตต๋าจากท่านพระมหาสมชาติ ชาตปัญโญ นะ ตี้จริงเปิ้นก็อื้อ ใค่หื้อนะ ตุ๊ลุงก็ขอดีๆ เปิ้นเอาเป๋นหยังตุ๊ลุงถวายอะ เปิ้นก็หื้อตุ๊ลุงไปนะ ตั๋วมันใหญ่ แต่อันนี้ตั๋วน้อยไปหน่อยนะ เปิ้นเรียกว่า ขันติวาทิชาดกนะ ขันติวาทิชาดก ทดสอบฤๅษี นี่ มันเป๋นจะใดลองฟังเน่อ โอ้ พญาเจ้าเมืองสมัยแต่ก่อนเก่ามาก็ใจ๋ฮ้ายใส่ระกำเหมือนกั๋นเน่อ นะ บ่ฮู้บาปบ่ฮู้บุญนะ เป๋นจะอี้นะ ลองฟังบ่าเน่อ ณ เชตวันมหาวิหาร พระพุทธเจ้าทรงตรัสชาดกเรื่องนี้ เปื้อสอนภิกษุตี้มีความโมโหง่ายนะ มีความโมโหง่ายรูปนึ่งเน่อ เป๋นคนขี้หมิ่งขี้ใจ๋หิ่นนี่นะ เป๋นคนสะดือหิ่น หื้อหันโต้ษของก๋านตกอยู่ใต้ ตกใต้อำนาจของโทสะนี่ โทสะนี่บ่ดีสักหน่อยเน่อ ศรัทธา ขี้หิ่น ใจ๋หิ่น ใจ๋ป๊อดนี่นะ ก็มีใจ๋ความว่าอย่างนี้เน่อ มีใจ๋ความว่าอย่างอี้นะหลวงเน่อ ในอดีตกาลเนี่ย พระตถาคตของเฮาเนี่ย เกิดมาในตระกูลพราหมณ์เน่อ เสวยพระชาติเป๋นอยู่ในตระกูลพราหมณ์อะนะ ก็มีมารดานะ เมื่อว่ามารดาสิ้นอายุไปแล้วเนาะ คือแม่เปิ้นต๋ายไปแล้ว เปิ้นก็บริจาคว่ะ บริจาคทรัพย์สมบัติทั้งหมด หื้อกับประชาชนคนทั่วไป แล้วโตเก่านั้นก็ออกไปบวชเป๋นพระฤๅษี นี่ อยู่ป่าไม้หิมพานต์ เมื่อว่าบวชแล้วเนาะ อยู่มาหั้นวันนึ่ง ก็มีอามาตย์ เสนาอามาตย์ท่านนึ่งก็มีความเหลื่อมใสในปฏิปทาของพระฤๅษีนะ จึงนิมนต์เน่อ นิมนต์ไปจ๋ำวัสสาอยู่ตี้สวนอุทยานเน่อ สวนหลวงของเมืองปาราณสีว่ะ กาลครั้งนั้นนี่ก็พระเจ้ากาลาปุราชานะ กาลาปุนี่เป๋นพญาเจ้าเมืองปกครองเมืองปาราณสีว่ะ มีอยู่หั้นวันนึ่ง ก็เสด็จไปสวนอุทยานสวนหลวงนะ แห่งนั้น เปื้อจะได้ดื่มไออือ ดื่มสุราว่ะหลวง ดื่มสุรา ครั้นว่าดื่มไออือสุราแล้วนะ กิ๋นหนักกั๋นไปเนาะ เต้นเมาซะกั๋น หลับไปว่ะ นะ มอยหลับไป ผล็อยหลับไปว่ะ พญาเจ้าเมืองปาราณสีหลับไปแล้วนะ มันจะไปคนเดียวเด้อ เปิ้นเอานางนาสนมไปกล่อมไปดีดสีตี๋เป่าปิ๊นละประโคมดนตรีนี่กะ นางนาสนมตังหลายเนาะ นางดนตรีตังหลายก็หันว่า อันพญาเจ้าเมือง พญาเปิ้นหลับไปแล้ว ก็เลยไปหันพระฤๅษีเปิ้นนั่งอยู่ตี้สวนอุทยานสวนหลวงเหมือนกั๋นเนาะ เกิดอยากจะฟังธรรมขึ้นมาว่ะ นางนาสนมตังหลายนั่นก็ปากั๋นละนะ ละอันพญาเจ้าเมืองหื้อนอนอยู่หั้นคนเดียว หื้อยุงตื่นอยู่ หื้อยุงตื่นอยู่ว่ะ มีใผเฝ้าสักคนว่ะ ละทิ้งดุริยะดนตรีไปหั้น แล้วก็ปากั๋นไปฟังเตสน์ พระฤๅษีก็เตสน์ธรรม ณ โอกาสบัดนี้ อาตมาพระฤๅษีจะได้แสดงพระธรรมเทศนา เอี้ยเนาะ ปรากฏว่าทำหื้อพระราชา นางนาสนมเขาฟังธรรมอย่างนิ่มนะ เปิ้นแป๋งกระแสไปต๋ามพระธรรมเนาะ เคลิ้มเคลิ้มไปต๋ามธรรมนะ มันจะธรรมกล่อมหลับอย่างตุ๊ลุงเนาะ เปิ้นเตสน์ไปเตสน์ไปก็ซึ้งในรสพระธรรมนะ ทำหื้อพระราชานั้น ตื่นสร่างจากความเมาอะนะ ตื่นมา โห มีไหนหมดอะ นางนาสนมหมดเนี่ย เสนาอามาตย์ตังหลาย ไหว้สาพ่อพญาบาทเจ้า พญา เสนาอามาตย์ก็มีข้างไผสักคน ปุดโถย ผ่อแข้งผ่อขา สุมาหลวง ปิ้นมะปิ้นหมูน่ะ ยุงตื่น ยุงขบอะ อันแมงคุ่นว่าไงอะเนาะ แมงคุ่นก็ขบเจ็บเนาะ ก็นางนาสนมหมดในนี้หายไปไหนหมด ละดุริยะดนตรีไปหมด เหลือก้าเฮาว่างเปล่าไอ้น่ะเนาะ ก็ทำหื้อพระราชาตื่นสร่างจากเมา นางดนตรีก็หายไปหมด แต่ปรากฏว่าไปฟังธรรมว่ะ โห เปิ้นว่าไปฟังธรรมพระฤๅษี มันมีดีหยังไอ้น่ะ มีความประมาทโด ไปฟังธรรมพระฤๅษีหมด พระราชาก็เกิดบันดาลโทสะเนาะ นะ เฮ้อ มึงจะดังกว่ากูกาเนี่ยเนาะ มึงเป๋นพระราชากาเนี่ย ทำเรียกร้องเอานางนาสนมกูไปหมดเนี่ยนะ ประมาณนั้นน่ะ ก็เลยจับโตพระฤๅษีมาลงโทษด้วยวิธีต่างๆ ว่ะ จุนพระโลหิต จุนโลหิตเลือดไหลอะเนาะ เลือดไหลนองว่ะ ถ้าว่าพระฤๅษีนั้นก็ยังสรรเสริญในธรรมของตนอยู่ พระราชาก็ว่า เฮ้อ สรรเสริญในธรรมกา ระบายโทสะโดยการกระทืบตี้อกว่ะ ดู เอาตีนกระทืบตี้หน้าอกของพระฤๅษี พระฤๅษีก็กระอักเลือดเหมือนกันเนอะ พระฤๅษีก็บ่ใจ้ขามก่อนนะ เอาเท้ากระทืบนะ พระบาทนะ พระบาทกระทืบตี้พระอกนะ พระอก พระอุระกะนะ เอากระทืบอ่ะ ปุตโต แล้วพระราชาก็จะเดินกลับพระราชวัง แต่ทว่า เดินไปได้สักหน่อยบ่ไก๋นักเต้าใด ปื้นดินก็สั่นลันสะเทือนเลินลัน ปื้นดินสะท้านสะเทือนเลินลัน ปรากฏว่าแยกกั๋นอ้า สรุปสูบเอาพระราชาจุ่มในธรณีปื้นดิน เนี่ย ศรัทธา หันตันต๋านะ เอี้ย ศรัทธา หันแตนอกแตนต๋า อย่างนั้น หมอนันเปิ้นว่า ไหน ไหน ครูบา ไหน ครูบาน้อย โอ้ หาใค่เตะกำหน่อย สุมาเน่อ บ่มี ศรัทธา อยู่ได้ 2 วันน่ะ ไปหลุดไปเผลอขาหักไปว่ะ นี่ แล้วก็ส่วนพระฤๅษี ส่วนพระฤๅษีนั้นก็ทนความเจ็บปวดบ่ได้ ก็เลยสิ้นใจ๋ต๋าย เนี่ย ในกาลนั้น จาวบ้านจาวเมืองก็จ้วยกั๋นทำพิธีศพของพระราชา เอาไปใจ๋ พระราชาบ่ได้ทำศพอย่างนั้น ก็แผ่นดินสลูปไปนี่ ตานหาได้กั๋นเนาะ ทำบุญ ส่งสการตานข้าบไปหานะกั๋น ปรากฏว่าจาวบ้านจาวเมืองก็ปากั๋นจ้วยทำพิธีศพอย่างยิ่งใหญ่ ของอันพระฤๅษีน่ะ ประหนึ่งวีรบุรุษว่ะ จบเน่อ ศรัทธา ในกาลต่อมาพระราชานั้นก็คือพระเทวทัต โอ้ แต่มันเป๋นเตวทัตดู ส่วนพระฤๅษีนั้นก็คือองค์พระตถาคตคือเรานั่นเอง นี่ ข้อคิดเรื่องนี้เปิ้นบอกว่า ความอดทนและใช้เหตุผลมากกว่าอารมณ์เข้าปะทะ นี่ ใจ๊เหตุผลนะลุงเน่อ จะไปใจ๋เหี้ยนใจ๋ป๊อด ลูกหลานว่าหยังก็หื้อฟังเหอะ ลูกหลานน่ะเนาะ ลูกหลาน กั๋นแม่อุ๊ยแม่หลวงเขาว่าหยังก็หื้อฟังเปิ้นเน่อ ฟังเปิ้น เปิ้นเกิดมาก่อน อาบน้ำฮ้อนมาก่อน อันนี้ก็จบไปเนาะ ศรัทธาเนาะ เอาละ ต่อไปตุ๊ลุงก็จะได้ปันปอนกั๋น ปันปอนธรรมแถมดู อ่านรายจื่อก่อน อ่านรายจื่อก่อน รายจื่อถ้าว่าตุ๊ลุงบ่ได้อ่านนะใผก็ วันพัดปูนำกำนะลุงเน่อ แบ่งเป๋นสองอย่างนะ วันนี้หื้ออย่างนึ่ง วันนี้หื้อหน่อย หื้อ 10 ปลายเนี่ยนะ ขอบคุณตางปออินเอี่ยม แม่ทัศนี เม็งทอง เปิ้นอยู่สันนาเม็งเน่อ สันนาเม็ง ปะโต้ จับก๋วยตุ๊ลุงบ่ดี เปิ้นมาประเคน ขอบคุณเน่อ ปออินเอี่ยมเน่อ แม่ทัศนี เม็งทอง บ้านแม่จันดีก็นะกะ นะ แม่จันดีบ่ได้มาไอ้นี่ แล้วก็มีแม่ฟอง ชมพู ห้วยโจ้ เมืองฝางปู้นเน่อ ร่วมทำบุญมาหนึ่งซองนะ แม่ดา ศรีสุวรรณ พร้อมลูกหลานบ้านห้วยโจ้ใต้ หมู่ 13 ตำบลแม่ข่า อำเภอฝาง เจียงใหม่ หนึ่งซองนะ ขอบคุณเน่อ แล้วก็ขอบคุณแม่อุ๊ยนวล ป้อศรีลานะ ป้อศรีลา นามสกุลว่าปอมพุ้นน่ะ แม่อุ๊ยนวล ป้อศรีลา บ้านห้วยโจ้ อำเภอฝางเน่อ ร่วมทำบุญมาหนึ่งซอง แล้วก็ โอ้ อันนี้ป้ออุดม แม่เทียมวรรณ พุทธวงศ์นะ บ้านป่าสัก อันนี้เปิ้นบ้านทุ่งเรดิโอ เจ้าของสถานีวิทยุนะ FM 89.50 เมกะเฮิรตซ์นะ บ้านทุ่งเรดิโอ ป้อดมฮอมมา 100 บาท ขอบคุณนะ ป้อดมเน่อ กั๋นเตดต่อไปก็มีแม่เดือนเพ็ญ ทิมหว่าง บ้านหนองห้า น้ำบ่อหลวง สันป่าตองเน่อ ตานไหว้ภายภาคหน้า 100 บาท แหม กั๋นเตดเน่อ แต่บึดจะเอาข้อคิดของแม่เดือนเพ็ญเน่อ ตอนบ่ายบึดอันเน็ตเน่อ 12 ขึ้นนะ เป๋นข้อคิด 12 อย่างนะ ของ สว. เฮา แม่หม่อนทา แก้วมาเน่อ แม่จัน เรือนใส เวงต้ากาน แม่เลี้ยงใจ๋บุญ ลงหนานเปิ้นว่า แม่เลี้ยงใจ๋บุญนี่นะ ฮอมกั๋นเตดตุ๊ลุง 100 บาท ตานไหว้ภายภาคหน้า อุ๊ยหม่อนทานี่ 98 แล้วนะเนี่ย จะถึง 100 แล้วนะ อุ๊ยหม่อนทานะ เปิ้นเฝ้าเฮือนได้นี่ แม่สุทิศ กันทิยะ บ้านปากตางเจริญ แม่ทิศนะ วันนั้นแม่ทิศก็ไปนะ ร่วมทำบุญมาหนึ่งซอง แล้วก็มีคุณแม่กันดา ศรีเนตร อันนี้ก็ทำบุญ รดน้ำดำหัวตุ๊ลุงมา 300 บาท ยินดีนะแม่เน่อ แม่กันดา ศรีเนตร วันนั้นเปิ้นไปกับแม่นายเขา แล้วก็กลุ่มของเปิ้นน่ะ ก็มีน้องเบลด้วย น้องเบลทำบุญกับตุ๊ลุง 100 บาท ยินดีเน่อ น้องเบลก็ฝากทำบุญกับอันพระอาจารย์เน้นหลักโดยหน่วย ซองเน่อ ก่อยปะกั๋นก่อนเน่อ จะหื้อเปิ้นนะ อันนี้ปี้น้องเมืองวะปู้นนะ โอ้ แม่สาวคุ้มตะวัน ขันธรรมนี่นะ ทำบุญวันเกิดย้อนหลัง 1 เมษา Happy Birthday ย้อนหลังเน่อ ก็ขอหื้อคุณแม่อุ๊ยสาวคุ้มตะวัน ขันธรรมนี่ก็ฮะ ขันธรรม มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเฮอ กิ๋นข้าวลำกิ๋นน้ำลงเน่อ อยู่ไปเมินๆ นานๆ 120 120 นะลุงเน่อ อย่าเจ็บอย่าจน ทำบุญย้อนหลังวันเกิดนะ 1 เมษา ตานไปหาเตวบุตรเตวดา ปอเกิดแม่เกิด เจ้ากรรมนายเวรตังหลายเน่อนะ ขอบคุณตวย แล้วก็มีคุณแม่แสงจันทร์ สมรูป แล้วก็นางสาวภัทรวดี สุดาคำ หนองการเน่อ บ้านเลขตี้ 65 หมู่ 2 ทับ 2 หมู่ 4 บ้านป่าคา ตำบลเชิงดอย อำเภอดอยสะเก็ดเน่อ โฮมทำบุญ นี่เปิ้นว่าทำบุญดำหัวปี๋ใหม่กับตุ๊ลูกตุ๊หลานตวย ขอบคุณเน่อ คุณแม่แสงจันทร์ สมรูปนะ เปิ้นอยู่ตีนดอยสะเก็ด ตี้วัดพระธาตุดอยสะเก็ดนะ ขอบคุณหลายๆ แล้วก็มีแม่บุญศรี อ๋อ สุมาเด้อ แม่บุญศรี ปาน้อย อันนี้ก็เปิ้นก็โฮมทำบุญตานไปหาปอคำเน่อ ขัตถาตี้ล่วงลับไป ก็ขอบุญกุศลไปฮอดไปเถิงเน่อ มียายวิทันฮะ ยายวิทัน ปัญญาโส บ้านป่าเต้น ป่าตันเนาะ เจียงใหม่ ก๋านน้ำก๋าไฟ วัดพระธาตุดอยน้อยนะ ปออินเอี่ยม แม่ทัศนี เมงทอง อันนี้ซองเน่อ พร้อมครอบครัวสันนาเมง โฮมทำบุญแถมหนึ่งซอง ขอบคุณเน่อ เอาหื้อตะอี้ก่อนเนาะ ยังมีอยู่นะ ใผบ่ได้ยินจื้อก็อดไว้เน่อ วันพัดอะ วันพัดตุ๊ลุงจะอ่านนำก้ำเน่อ อันนี้เอาหื้อตะอี้ก่อน มันจะน่าเกรงใจ๋เปิ้นน่ะ สถานีเปิ้นมีหลาย กั๋วเปิ้นว่าเหยน่ะเนาะ เดี๋ยวก็จะแกะอันนี้ วันนี้จะไปเติม จะไปต่อการเน็ตอะกะ จะไปหื้อการเน็ตปู้นอะกะ อันเปิ้นจะเต็ดนี่ อันบ่ได้ฟังกั๋นเนาะ อันตี้เหลือนี่ก็วันพัดปู้นกั๋นเน่อ ตี้จะได้มาอ่านนะ เจ้าวันพัดปู้นเนาะ อ้าว ขอบคุณเน่อ ศรัทธาตี้เปิ้นโฮมทำบุญมา เอาปอนให้กั๋นเน่อ ปอนธรรมก็ขอบคุณตังป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อันนี้ก็ตานน้ำตานธรรม ก็เวลาเตสน์ธรรมก็ขออันตานทุกครั้ง ตามบุญอุทิศบุญกุศล ตานธรรมไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ ตี้เปิ้นล่วงลับดับขันธ์ไป แล้วก็ทำบุญอุทิศตานไปหาจิตตะ แล้วก็มีนายอเนก ชัยกวิน ตานไปหาปอของเปิ้น ปอสอนชัย ชัยกวินเน่อ อ้าว เอาปอนี่ก่อนเน่อ เอวังโหตุ ดีแล อาจจะในวันนี้ก็เป๋นวันดี สลีสุปมังคละคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ไม่มีมูลศรัทธาตังหลาย ได้ปากั๋นฉลองขงขวายตกแต่งแป๋งพร้อมน้อมนำมายังมัถุบุปผาราชาดวงดอกข้าวตอกดอกไม้พร้อมกับกิลานะปัจจัยไตยวัตถุตานตังหลาย มากมวลฝูงนี้มาเป๋นตาน วาสนี้แต๊ดีหลีแม่น เจโตปณิธานะสิงสาตัง กรรมกรรมผาถนาแห่งเจ้ามูลศรัทธาตังหลาย ได้ระนึกกึ๊ดใจ๋และออกปากหากมีโดยประก๋านฉันใดก็ดี สมิจฉันตุ ก็ขอหื้อปันอุดมสมฤทธิ์ดีจุเยิ่งจุประก๋าน มหุตกาละวันนี้ไปเหมือนนา ก็ขอหื้อเจ้ามูลศรัทธาตังหลายอยู่เย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีชัย หิมาก้าขึ้นอยู่ก็หื้อมีชัย ไปก็หื้อมีโจคมีลาภ ผ่าแป้ข้าศึกศัตรูหมู่มารตังหลายนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ยะถาวาริวหาปูราปาริปูเรนติสาคารัง เอวะเมวะอิโตทินัง เปตานังอุปกัปปติ อิสิตังปฏิตังตุมหัง ขิปะเมวะสมิจจตุ สัพเพปูเรนตุสังกัปปา จันโท ปนรสโส ยะถา มณีโจติรสโส ยะถา ภวะ สัพพีติโย วิวัจจันตุ สัพพะโรโค วินัสสตุ มาเต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธา จบลงไป ปันปอนไปแล้วเนาะ ก็ขอบุญกุศลปกปักฮักษาญาติโยมตังหลายอยู่ดีมีสุขเน้อ อายุมั่นขวัญยืน มีโจคมีชัย ตี้ได้ร่วมบุญกุศลด้วยกั๋นนะ เป๋นก๋ำลังจิตก๋ำลังใจ๋กับพระนักจัดรายก๋าน โอ้ย วันนั้นเปิ้นมากั๋นนักกั๋นหลาย ครูบาอาจ๋ารย์ก็มาครบหมด ช่วงเจ๊านี่เฮาก็ได้ทำบุญไปต่อหนึ่ง ก็ได้รับเมตตาจากอาจ๋ารย์ท่านพระครูสังฆรักษ์ ธนอาจ รัตนสิริ อันนี้เปิ้นเป๋นตุ๊หลวงสมภารเจ้าวัดหริการามสันมณะ เปิ้นก็เป๋นผู้ตี้ยืนโยงองค์ก๋านต่างๆ โยงน้ำขมิ้นส้มป่อย แล้วก็เป๋นโฆษกพิธีก๋าน น้ำเลงเสียงปาก เปิ้นก็คล้ายๆ ละไม้คล้ายคลึงกับอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ คันฟังดีๆ ก็ฮู้เน่อเนาะ จบจากนั้นแล้วฉันเพลตอนบ่าย เฮาก็ทำกั๋นแถมกำนึ่งนะ แล้วก็ได้รับความเมตตานะ ยืนยงองค์การโยงน้ำขมิ้นส้มป่อยก้ามสังกานี่นะ โดยเมตตาธรรมอาจารย์ท่านพระใบฎีกา ทีทเนศนะ เปิ้นอยู่วัดหนองโบ อำเภอปง พะเยา ว่า โอ้ เสียงดี เสียงม่วน เสียงงาน เสียงกัด เสียงยิน แต่ละอ่อนอยู่นะ เปิ้นยังหนุ่มยังแน่นอยู่ แต่ว่าความฮู้เปิ้นหนักนะ ก็จบลงไป ก็หันปี้หันน้อง ขอบคุณเด้อ ศรัทธาปี้น้องตังเมืองเป้าเมืองฝาง ตังเล้าหลายตี้หลายตางเนาะ มาปบมาปะกั๋นเนาะ มีก๋านมีงานก็มาหันหน้าหันต๋ากั๋น งานนี้ป้อน้อยบุญปันเปิ้นติดธุระบ่ได้มาเตอ ป้อเลี้ยงนาลงก็บ่ได้มาเตอเนาะ แม่ฟองห้องสิทธิ์เขา ก็เปิ้นยังก็จะมีหลายเตออยู่เนาะ แต่ว่านี่กะ ว่านี่เปิ้นก็โบสถ์เน้นหมู่กั๋นตี้วัดพระบาทอุดมกั๋นน่ะเนาะ โอ้ ในเมตตาธรรมหลวงพ่อเปิ้นก็มาโลมตวยเปิ้นสนับสนุนนะ หลวงพ่อพระครูสุจิตานุรักษ์ ด็อกเตอร์นี่เปิ้นสนับสนุน เปิ้นว่าวิทยุนี่เข้าถึงตี้นะ อยู่ไหนก็ต๋าม ต๋ามเปิ้นเปิดนะ ได้ฟังหมดศรัทธา บ่อยู่ว่าอยู่ห้องน้ำ อยู่โฮงครัวโฮงไฟ อยู่ในตี้นอนตี้หยังก็ได้ยินหมด เข้าถึงตี้ เปิ้นหันความสำคัญ ยามเมื่องานพระบาทอุดมนำบ่อสาวานะ เปิ้นก็แจกวิทยุ โอ้ เสียงปิ้นจะหลายปู้นนะ วันนั้นก็มาแจกแถม เอี้ย นะ วันนั้นก็แจกแถมธานินทร์ ทุกบาทคุ้มค่าด้วยธานินทร์นะ ใส่ถ่านเรียบร้อย ก็มีหลวงป้อท่านพระครูปฏิภาณธรรมทิน ครูบาดอยก็ฮับมา 15 เคิง เคิงนี่เปิ้นว่า 400 ป๋ายกว่า ตุ๊ลุงก็ฮับเคิงเนาะ เอาตังค์เปิ้น 300 ป๋าย วิทย์ได้ ก็บ่ฮู้นี่ มาถามเปิ้นก็ มันใจ๊เสียบปลั๊กโลดตุ๊ลุง มันใจ๊ถ่าน ใจ๊ถ่านก็ได้ มีสองระบบนะ แล้วก็มีพระครูอภิวัฒนวิกรม 10 เคิงเนี่ย ครูบาแดงเขา ครูบาเขาตังหลายก็คนละสองเคิงสามเคิง แล้วก็ท่านพระมหาเสาแก้วเปิ้นฮับปิ้นเจ้าภาพ ปิ้นถ่านโกมบ่ได้ศรัทธา ถ่านโกมอะ ถ่านโกมนั่นมันกำโบราณเนี่ย ถ่านไฟฉายเนี่ย ถ่านวิทยุเนี่ยกะ เคิงไหนสามก้อน สามก้อน โอ้ เข้าเงินไปหลายปันอยู่เนาะ ขอบคุณเด้อ อันนี้ก็เฮาหันปี้หันน้องก็สบายอกสบายใจ๋ แถมกำก็ปู้นน่ะเด้อ เข้าพรรษาปู้นนะ ศรัทธา เฮาจะได้แห่รูปเหมือนของครูบาทั้งสองนะ แถมกำหนึ่งก่อน ขอบคุณเนี่ย วันที่ 5 6 7 8 5 6 6 7 8 พฤษภาเนี่ย เปิ้นจะมีสรงน้ำพระธาตุ ตี้วัดบ้านเวียงหนองล่อง ตี้กาดติดอะเนอะ ท่านพระครูปลัดพล จิรปุญโญ ป้อกำนันสาธิต ป้อกำนันใหญ่เขานะ สารวัตรแดงเขาเนี่ย เวียงหนองล่อง วัดบ้านเวียงนะ เปิ้นจะมีงานสรงน้ำพระธาตุเนอะ มีการสวดมนต์แตนเบิกเนตร เจริญพระพุทธมนต์นะ แล้วก็อาจจะมีซอของจูขี้เหม่งตวยวะนะ วันตี้ 6 7 8 เนอะ พฤษภา เฮ้ย ตรงกับวันเหล่าพระเจ้าตะเคียวก็หาแต๊ ใจ๋เหรอ นะ อันนี้ก็งานนี้เปิ้นก็จัดภายในเนอะ ศรัทธาไปร่วมกิ๋นร่วมตาน เอ๊ะ ตุ๊ลุงนี่ก็ท่านพระครูปลัด เปิ้นก็โทรมานะ ขอไปจ้วยก๋านจ้วยงานนี่จะได้หมดเนอะ ตังนี้ก็มันติดอยู่เหมือนกั๋นนะ ศรัทธา ตังวางศิลาฤกษ์กั๋นเนี่ยนะ ก็ตังนี้ก็ละมันได้ ถ้าได้ขออนุญาตเนอะ ท่านปลัดพลเนอะ นะ แล้วก็ตังปุณณะ อันนี้ก็งานนี้ผ่านไป แล้วต่อไปนะ ศรัทธา กำหนดการประชุมเพลิงศพ ท่านพระสุวรรณ หรือว่าตุ๊ปีเอ พระลูกวัดวัดใหม่หนองหอยเนอะ พระลูกวัดวัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อของเฮานี่แหละ ในระหว่างวันที่ 5 ถึง 8 พฤษภาเนอะ ก็ตั้งศพบำเพ็ญกุศลไว้ที่วัดใหม่หนองหอย โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสังวรยติกิจ เจ้าอาวาสวัดใหม่หนองหอย เปิ้นก็มีพระเณรหลายเนอะ นะ เณรแต่บ่มี แต่ว่าตุ๊เจ้าเปิ้นมีเป็น 10 ปู้นนะ เปิ้นจะอาราธนาศพลุงนอนผาสาท ก็วันที่ 5 วันที่ 8 ก็เป็นวันประชุมเพลิงเด้อ ที่วัดใหม่หนองหอย ตุ๊ปีเอนี่ก็อายุกำลังตะเหือ 49 ปีอะนะ อายุ 49 ปี ซึ่งเป็นมือขวาของอาจารย์พระครูกำแล้วเนาะ เปิ้นก็บวชมาได้หลายพรรษานะ ก่อนนี้เปิ้นมาออกรายการอยู่นะ ศรัทธา ออกรายการตุ๊ปีเอเนี่ย โธ่ ไปปฏิบัติธรรมด้วยกัน ไปเข้าปริวาสกรรมด้วยกันเนี่ย กับอาจารย์กบ อาจารย์กบนะ อันนี้ก็ท่านพระครูสังวรยติกิจก็นิมนต์ตุ๊ลุงเหมือนกัน ก็คงจะได้สุมาเนอะ ก็คงจะได้โมฆะไว้ก่อนเนอะ นะ โอ้ อันนั้นคนเปิ้นหลายเนอะ กับพี่น้องไตก็เหลือกินอันนี้ ก็จะได้ไปตังวางศิลาฤกษ์อะเนาะ โอ้ เสียดายแต๊ๆ สามงานมันจะแยกลางได้ไหมเนาะ ก็ขอประกาศตรงกำนะ อันนี้ก็ตางงานวัดดงขี้เหล็กนะ ตุ๊ลุงคำปัน ตุ๊ลุงปันผีโกอะนะ ฉายาเปิ้น เปิ้นเป๋นพระครูนะ ลืมไปละ เปิ้นก็ได้มรณภาพไปในอายุ 77 นะ ตี้วัด เปิ้นเป๋นอดีตเจ้าอาวาสวัดดงขี้เหล็กเนอะ อำเภอบ้านโฮ่งนะ ตุ๊ลุงปันผีโก ละอ่อนไห้เมื่อค่ำเมื่อคืนนะ นิมนต์ตุ๊ลุงไป มันเต้นขึ้นเฮือนหนีฝ่าฝ่าละ ผีเข้าเหล่าตื้อใก้นะ อันนี้ว่าฉายาว่าตุ๊ลุงปันผีโก เอางานต่อไปโยมตังหลายนะ อันนี้ก็ โอ้ ไก่มา เฮ้ย แล้วไปแล้วกะเนี่ยเนาะ แล้วไปแล้วกะ อันนี้พระครูมงคลสิริวงศ์นี่แล้วไปแล้วเนอะ 21 ถึง 24 ว่ามันซื่อนี่แหละนะ แล้วก็ในวันที่ 23 ญาติโยมตังหลาย 23 พฤษภาเดือนหน้านี่เนอะ ในเมตตาบารมีธรรมหลวงปอพระครูโชติสุวรรณสอน เจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง พร้อมด้วยคณะศรัทธาวัดน้ำแพร่ทุกหอหลังคาเฮือน เปิ้นก็จะมีการทำบุญครบรอบ 3 ปีในการมรณภาพของครูบาเจ้าอินตากตปุญโญเนอะ พระครูพิพิธปุญญาภิรักษ์นะ ก็ได้เวลา 9 โมงเนอะ ก็ได้กราบอาราธนาพระสงฆ์จะได้มาสวดพุทธมนต์ธรรมานิยามสูตรเนอะ ตรงกับเดือน 8 แฮม 8 ค่ำนะ เดือน 8 แฮม 8 ค่ำนะ ก็คือใผจะไปร่วมเป๋นเจ้าภาพโฮงตานก้าสังฆทานก็ติดต่อได้ตี้หลวงปอพระครูโชติสุวรรณสอน โอ้ เจ้าภาพเปิ้นนักเปิ้นหลายเนอะ หรือว่าจะไปติดต่อตี้ปี้หนานเจริญ ปี้หนานโหน่ง ฝนขาว มัคคนายกก็ได้ 23 เดือนหน้าพฤษภานะ ครบ 3 ปีแล้วว่าเว้ยเด้อ อันนี้ก็เป๋นข่าวสารงานบุญบอกเอิ้นเจิญจวนศรัทธาญาติโยมตังหลายเนาะ ใผมีการมีงานครูบาอาจารย์ตังใดก็ตามเนอะ ถ้ามีการมีงานอยากจะหื้อเก่ากับผมประกาศก็ส่งไลน์มาในนักรบธรรมนะ นักรบธรรม ตุ๊ลุงก็จะได้ประกาศหื้อเนาะ ประกาศเปื้อว่าเป๋นการส่งเสริมการทำบุญ ส่งเสริมการทำบุญ แล้วก็มีความสนิทสนมกั๋น เปิ้นว่าการทักทายกั๋นตึงวันตึงวัน เป๋นการกระตุ้น กระตุ้นจิตใจ๋ กระตุ้นสมอง และก็ยังเป๋นการบ่งชี้ได้ว่าเฮายังสบายดีก่อ ยังมีเปิ้นเนาะ และก็ยังมีผู้ตี้ฮู้จัก ฮักเคารพ และก็ระลึกถึงกั๋นอยู่เสมอ นี่ อันนี้ก็ข้อคิดของแม่เดือนเพ็ญ ทิมหว่าง บึดเอามาตอนแลงบึดก่อน ตอนเมื่อแลงบึดก็จะมีอยู่ สำหรับข้อคิดต่างๆ เนาะ อันตุ๊ลุงก็จะตักมาตังไลน์ ก็เจริญปอนคุณโยมชื่นใจไพวัน สาธุ สาธุ ฟังอยู่เจ้า โอ้ วันนั้นนี่เปิ้นปาลูกปาหลาน เราไปซ่าข้าวจังหัน ไปปฏิบัติกวาดเพว แถมนาตี้ดอยนางแก้ว วันนั้นกะ วันงานน่ะนะ เพราะฉะนั้นก็ขอขอบคุณเนอะ พี่น้องตังปางน้ำทุนะ ปางน้ำทุก็วันนั้นก็ขอบคุณตังตุ๊ลุงตวยเนอะ ตุ๊ลุงเซา ตุ๊ลุงเซา ท่านพระอาจารย์ธนกรนะ จื้ออย่างวัยรุ่นน่ะ ลุงเซาเตสน์ธรรมจัดโมนในวันนั้นนะ เปิ้นเตสน์ธรรมจัดโมน ก็ต้องขอกราบขอบคุณตวยเนาะ แล้วก็ท่านเจ้าอธิการวิชา สุจินโน ตุ๊ปี้ชานี่เปิ้นเป๋นเจ้าคณะตำบลม่วงน้อยเนอะ เจ้าอาวาสวัดป่าตาล ศิษย์กตัญญูในหลวงปู่ครูบาจร จันทรังสี ตุ๊ปี้ลงเขาเนี่ยนะ ตุ๊ลุงก็เคยไปไหว้ไปสาครูบาจรอยู่นะ เปิ้นละสังขารไปก็ได้ไปจ้วยอยู่นะ ได้ไปจ้วยงานเปิ้นอยู่ เจริญปอนขอบคุณตังปอครูสุทัศน์ กันทวังค์ โดยเนอะ มัคคนายกของวัดป่าตาลด้วยนะ ไอ้พงษ์บ้านแซมเขาฟังอยู่เนาะ คุณแม่จีรพันธ์ โมป้อ ไหว้สาฟังอยู่เจ้า นี่ แม่ครูทองคำ ทิวงศ์คำ จากปุ้น เสาหิน สีโบบาน ได้ฮับปอนแล้ว สาธุ สาธุเจ้า โอ้ ขอบคุณเนอะ แม่ครูยา กศน. วันนั้นผมได้ไป เฮ้ย ติดการติดงานจ้ะ แม่ครูยา กศน. โอ้ แม่พินเนอะ แม่สายพิน ฟังอยู่เนอะเจ้า แม่สายพินจังซอ ก็เดียวก็ซอเนอะ แม่หลวงสายฝน จันทร์กุณะ พี่น้องจากหนองผาขาวเนอะ อันนี้จิตอาสาเนอะ ปอครูชัยเขานี่นะ สว่างสว่าง เปิ้นก็ไปปฏิบัติกวาดเผี้ยววัดวาอาราม ก๋ายไปตะนั้น เมื่อเจ๊ากับเมื่อแลงก็จะหันเปิ้นกำไม้กวาด กวาดวัดกวาดวาเนี่ย เพราะว่าพระสงฆ์ครูบาอาจารย์เปิ้นบ่มีหลาย วัดก็กว้างตวยเนาะ นี่จิตอาสา ขอบคุณแม่หลวงสายฝน จันทร์กุณะเนอะ หนองผาขาว เจริญปอน ขอบคุณกับพี่น้อยยุพิน หอมมาลา อันนี้เปิ้นอยู่บ้านแม่หยวกเนอะ แม่หยวกก็อยู่หน้าศาลากลางกลางเวียงเจียงใหม่ ฟังอยู่เจ้า แล้วก็มีนะ แล้วก็มีแม่ยายแดงดอกตะล่อม สาธุ สาธุ ฟังอยู่เจ้า แม่เดือนเพ็ญ ทิมหว่าง แม่เดือนเพ็ญก็ฟังอยู่ จากหนองหานน้ำบ่อหลง แม่แดงอำพร แตนดอกไม้เนอะ จอมตองนะ ฟังอยู่ โอ้ แม่จันเรือนใส ได้อ่านจื่อนั่นนะ แม่จันเนอะ แม่จันเรือนใส เออ อ่านแล้วกันเจ้าเนาะ เปิ้นก็ว่าฟังอยู่นะ เอามาอู้มาจ๋าหื้อญาติโยมฟังนะ ก็ขอบคุณเนอะแม่ แล้วก็คุณแม่การดา ศรีเนตรนะ ไม่มีเสียงค่ะ เออ เสียงถ้าจะหายไปกำกันหัวเนาะ แล้วก็มีร้านพัฒนัน วันนั้นก็ไปกันเนาะ แม่เอื้อยชุติวงศ์เขาก็แม่พัฒนัน วิจิตรไพศาลก็เปิ้นเมือกำลุน แต่ก็ยังได้ใส่ขันอยู่นะ แม่ศรีธรจากหนองบัวชัยปราการนะ มาแตนท่านสาธิกาเจ้า เจ้ามาแตนเปิ้น ชมรมวิทยุนะ แล้วก็มีขุนแผนสกายหนึ่ง ฟังอยู่ แล้วก็มีคุณแม่ศรีดาจากเวียงป่าเป้า แม่ศรีนนท์ศรีโจมฟังอยู่เนอะนี่นะ แม่ศรีนนท์ศรีโจมเขาก็ฟังอยู่ แม่บุญยวง แม่น้อยแซ่พันธุ์ แม่น้อยนี่เปิ้นอยู่ปุ้น อยู่สันกำแพง เปิ้นก็ถวายกล่องเพลงกล่องเสียงหื้อตุ๊ลุงนะ แม่บุญยวงเนี่ย แม่บุญยวง แม่น้อยแซ่พันธุ์ ซึ่งเปิ้นมีศักดิ์ปิ้นป้าปิ้นน้าของอาจารย์พรชัยนะ จากวัดพระบาทสี่ลอยก็เนอะนี่นะ โอ้ เปิ้นก็ใจถึง เวลาไปตี้ไหนสะดวกก็เอาแม่ เอายายพรไปตวยอะ ยายพร ยายพรนี่เปิ้นก็อยู่สันกำแพง อยู่ตี้ข้างกำแพงวัด ก็อันนี้ตักตายมาตังหลายเนาะ ศรัทธา ตี้เปิ้นไลน์กั๋นมา ก็ขอขอบคุณเนอะ ปี้น้องตังตะหลาย หลายตี้หลายตาง บ้านใก้บ้านเคียง บ้านใก้เรือนเคียงกั๋น แถมวันพูกนี้ก็ วันนั้นนี่กะ ในวันเมื่อแลงบึดนะ ตุ๊ลุงก็มาอยู่ เมื่อแลงบึดนี่ก็บ่าย 3 โมง วันนี้ช่วงเจ๊าก็ไปจ่ายกั๋นเน็ต ช่วงบ่ายก็บ่ไปไหน ก็เล็บน้ำเล็บตำ เอามาอู้ต่อกั๋นตี้อันในแถมบึดเมื่อแลงบ่าย 3 โมงนะ ต่อไปก็จะได้เปลี่ยนสถานการณ์ โห เปลี่ยนบรรยากาศ จะได้เปิดสายให้ศรัทธาได้ฟังกั๋นเนอะ ใผจะทักทายมาก็มาตี้เบอร์ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า ก่อนต่อตะกี้ตี้อันยายนะเจ้า นิทาน บ่ถึงคราวตายนะเจ้า ถ้าบ่ถึงคราวตายว่าชีวา ไผพิฆาตเข็นฆ่าบ่อาสัน เมื่อถึงคราวจะตายว่าชีวัน ไม่จิ้มฟันจิ้มเหงือกยังตึกตาย มางานศพปะยัง ยังคิด ผู้ชีวิตย่อมเป็นเช่นนี้หนอ คนและสัตว์พลัดพรากจากเราก็ ถึงแม้ปอเมียผัวทุกตัวคน ถึงลูกนางรวยทรัพย์คนนับหน้า ต้องอำลาลับหลีหนีบ่พ้น อยู่โลกหล้าเพียงผู้สู้อดทน แล้วปีกคนต่างเก่าถูกเผาไฟ บ่ถึงคราววายชีวีตีจะตาย ตกยุงลายยังรอดงามมือได้ บ่ต้องหลบความตายหนีไปไหน ถึงคราวตายหนีบ่ได้ตายแน่นอนนะเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าใจป๊อดนะเจ้า ภาษาไทยแปลว่าใจสั้นนะเจ้า ใจน้อยนะเจ้า ไหว้สาเจ้า ใจหินใจป๊อดนะกะเนาะ ใจมันอยู่กับเนื้อกับตัว เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ มาแล้วป้อน้อยบุญปัน โอ้ ขอบคุณเนอะที่เอ่ยถึงกันนะ โอ้ เสียดายแต๊ๆ 35 รูปบ่ได้กราบได้ไหว้สักกำ โอ้ เปิ้นมาครบหมดเนอะ ขาดเน้นหลักอย่างเดียวอะ นั่นแหละ เปิ้นนั้นมีรถ โอ้ ขอบคุณจักๆ เลย แล้วก็ โอ้ พี่น้องมาฟัง มีโอกาสได้ไหว้สากะ โอ้ มีกะ มีกะ เปิ้นจะมีทุกวันที่ 24 อ่ะ เป็นประเพณี สบายดี คนดีใจ ก่อนตามอัตภาพก็ยากอะนะ รักษาสุขภาพของเลิกตัวเรื่องเลิกไปของงานรักเราไปเลิก โอ้ ขอบคุณป้อน้อยหลายๆ ครับผม กราบไหว้สาครับผม เป็นกำลังใจตุ๊ลุงด้วย สาธุ โธ่ ป้อน้อยบุญปันก็เป็น 60 ผู้ใหญ่ที่ตุ๊ลุงเคารพนับถือตามท่านหนึ่งเด้อ อ้าว เจริญปอน ของค่ะตุ๊ลุง แม่คำ แม่คำมาแล้ว พี่น้องไต ไหมสุงค่า แม่คำ ฟังตุ๊ลุง เจ้า แม่คำฟังเจ้าละกะ เจ้า เข้ามาละ ก็เจ้า วันนั้นก็แม่ชีหลูเขา แม่ชีแปงเขาก็ไปดู เจ้า แม่ชีหลูก็มาทำบุญอยู่เนี่ย แม่ชีแปงเขาอะ เจ้า เปิ้นเอาอันหมากับหมูมาถวายตุ๊ลุงว่ะ เปิ้นแปงเป็นอันนี้นะ พี่น้องไตเปิ้นน่ะตานหมาตานหมูเนาะ ปีก็ตานประจำปีเกิดเนาะ ปีหมาปีกุนเนี่ยกะ แปงจัดหม้อแหละ หลายนักตุ๊ลุงเนาะ โอ้ พี่น้องเมืองฝางไปหกกันตู่กันนี่ หลวงพ่อก็แหมตุนน่ะ หลวงพ่อนี่เปิ้นไปเดี่ยวเนี่ย เพราะว่าเปิ้นไปหลายตี้ หลวงพ่ออันบอกว่าไปก่อนเตอะว่ะ เปิ้นติดงานตอนเช้า แล้วเปิ้นก็ไปจับพอดี แล้วก็เปิ้นก็ได้ไปสวดมนต์ แล้วก็ฉันเพลด้วยกันอยู่ เจ้า แต่ว่าก็ไปบวชพระด้วยหลวงพ่ออยู่ นั่นกะ เปิ้นบวชหมู่อะมาแล้ว เจ้า แต่ว่าได้เป็นเจ้าภาพอยู่ โอ้ ดีแล้ว ดีแล้ว ปวดโต้ ตุนในปันปันก็พอดีแล้วเนาะ เจ้า ขอบคุณแม่คำนักๆ เด้อ สาธุ เจ้า สาธุ โอ้ พี่น้องเปิ้นมาหลาย แม่อามเขาก็มาแล้ว พี่น้องตังปางปอย เจริญปอน ยังไม่สาธุลุง แม่สายทอง เด้อ แม่พงมนาเจ้า จะขออ่านเรื่องบทที่ตุ๊ลุงว่าบทสิกขานี่นะเจ้า ขออนุญาตนะเจ้า อันอารามงามดีต้องมีพระ หากโยมละสงฆ์เข้าก็เศร้าหมอง เศร้าไม่เห็นเผ่นลับหายไม่มามอง พระคงต้องอยู่ไปไม่ได้นาน ออกพรรษาท่านคงลาสิกขาบท วัดก็อดพระก็อยู่ครู่วิหาร คืนบำเพ็ญต่อไปไม่ได้นาน บทวิหารก็คงร้างห่างพระเณร รักดีใฝ่ดีทำดี อันลิงคางกลางป่าจับมามัด สารพัดฝึกหัดได้ดังใจหมาย เราเป็นคนคือครูฝึกสอนแทบจนตาย เกิดเป็นคนเอาดีไม่ได้ก็อายลิงนะเจ้า ได้นะเจ้า กำลังใจตุ๊ลุงนะเจ้า สาธุ ตุ๊เจ้านี่ฝากต้องกับพี่น้องเจ้าบ้านโน่ ก็มันเต็ดสายหลังมันได้ชั้นเนี่ย โอ้ บ้านป้อมันมีนี่ด้วย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟ้อง แม่ฟ้องปงดอนมาแล้ว เจ้า ไปเอา ว่าวิทยุสักเขียงเนี่ย ได้เครื่องนึงเนี่ย แม่ฟ้องได้อะ ได้ก็ เบอร์มันคอนผันยาวบ่ผม มันได้สักกำอ่ะ ปีหน้าเอา ปีหน้า ปีหน้า เนาะ ปีหน้าเอาใหม่ เจ้า ฟังอยู่เน้อ เอา ขอบคุณแม่ฟองเน้อ แจ้ห่มลำปาง สาธุ สาธุ โอ้ วันนั้นเปิ้นก็ไปดู อุ่นใจ ตั้งอกตั้งใจ ขนาดวิทยุสักเครื่องว่ะ ซ้ำบ่ได้สักกำ ปีหยังปีหน้าเน้อ เปิ้นจะเอาเป๋นก๋านถาวร เป๋นประเพณี 24 เมษาเอนะ หลวงพ่อสุจิตานุรักษ์เปิ้นบอกว่า เอาเป๋นประเพณีเลยนี่นะ มันตกศูนย์กลางดีนี่นะ ยายพร แฮปปี้เบิร์ธเดย์ เฮ้ย ไม่ใช่กะ ยายพร อู้เลย ปากเลย นมัสการเจ้า นั่นนี้ ยายพรฟังเจ้าละกะ เจ้าเหรอ หนองบัวแดง อันนั้นโยมอาจจะไป นั่นน่ะ ไม่น้อย ไปเถอะ ไว้เตื้อหน้า ไว้ปีหน้า ปีหน้าถึงมาอยู่เนาะ ไม่น้อยหรอก ไปมาเยี่ยม เป็นหยัง เป็นหยัง ผ่อตึงภาพตึงเสียงอ่ะ โอ้ ทีมงานตุ๊ปีหนุ่มเขาเปิ้นถ่ายทอดหรอ เหมือนกับเอาไปในงานนะกะ ท่านโทรไปว่าจะเฮือ ฮะ จักหาเจ้า ปะเลยปะเติมสัง ก็ยังปูจา มีนะกะ โทรไปก็ว่านี่มาติด โทรไปไหน ไปปุ๊บแล้ว ไป เดี๋ยวนักเที่ยวอะ แหมก้ำกันมันได้มีอยู่ ถ้าอันนั่นน่ะ อันพระนะ มีอยู่ มีอยู่ จ้า ทั้งสองเหรียญเดียว ก็ได้นะกะ ก็ได้นะกะ แล้วก็ปัญหาว่ะ โอ้ มันบ่ได้ยินทีเฮ้ย มันโอดโอดอัดอัด ว่ายายพรก็ได้ว่าโทรศัพท์ไว้นะ ยายพรต้องปิดวิทยุเนี่ย กูเตอมันอ้องแอ้งอ้องแอ้ง มันดูดนะ มันแสบกับหู มันต้องปิดวิทยุเอ้ยเนาะ เอาแต่อีกก่อน สายอื่นเปิ้นถ่า จะไปอบรมบ่ได้ อ่ะกะ ได้ ไปปักกันก่อนนะ ตุ๊ลุงอย่าพอรอดเถอะนะ ไปอบรม ได้ไปอบรม จะพอรอดเถอะ คงเอาองค์หนึ่ง พระคงองค์หนึ่งนะ พระตระกูลละปูนเนอะ เจ้า เจ้า สาธุ สาธุ มีกะ มีกะ โอ้ พอรอดตุ๊ลุง โอ้ ปั่นเอาเองนะ ทำเอง เจริญปอน ไหว้สาเจ้า ตุ๊ลุงนันท์ชัยวัฒน์ โอ้ อุ้ยอินเนี่ยหายไปมื่นเนี่ย อุ้ยอินน่ะ เจ้า แม่อุ้ยอินเด้อ แม่สาบ แม่สาบสะเมิง เจ้า ละอ่อนไปส่งจะไปหาตุ๊ลุงอยู่เนอะ โอ้ ปล่อยมันขี้คายก่อนแม่ มันต้องฟัง ต้องฟัง โอ้ ใครไปวัดดอยน้อยคันนา แต่ว่าไปส่งแม่อุ้ยกำเจ้อ จะเจ้อค่าน้ำมันรถ 200 ไอ้น้อง พอเวลากันเนอะ ไอ้วะ ตุ๊ลุง เป็นหยัง เป็นหยัง ปล่อยมันขี้คายก่อน ใครไปคันนาจ้ะ เอาครับ อาหารใครรู้จักตุ๊ลุงตวย ก็ จะไปวัดแต่อัน ครูบานี่ตวยอ่ะ วัดหนองเหงอ่ะ อ๋อ วัดหนองเหง วัดท่านพระครูวรธรรมนาถ เจ้า เจ้า ก็มาถึงได้ปะกัน ถึงปะกัน ขอบคุณเนอะ อุ้ยอินเนอะ เจ้า สาธุ อุ้ยอินก็ 80 ปีแล้วนะเนาะ อุ้ยอินนะ อ่ะ สายต่อไป 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เลี้ยงใจบุญ แม่จันเรือนใสมาแล้ว เวงตาการเนอะนี่นะ เวงตาการ โอ้ ธรรมะวันนี้สอนดีเถอะจ้ะ นั่นกะ ไอ้หล่อหนุ่มฟังนะ โอ้ ใครฟังวะ เปิ้นว่าเตือนตน เตือนตน เตือนตน ขอคิดเปิ้นจะดีอ่ะ โอ้ แล้วก็ ชัดเจนดีเนอะตุ๊ลุง โอ้ ดีกะละ ดีกะ จะได้ก็ขอบคุณแม่จันหลายๆ เด้อ วันนั้นก็ปะกันได้อู้กันดีนะ เปิ้นก็มาครบกลุ่มเขา วันแม่เดือนเพ็ญเขา แม่ยม เกสรเขาเนี่ย แม่อันเนี่ยเขาน่ะ ลุงดมเขาเนาะ แม่เดือนเพ็ญเขาเนี่ย พ่ออุดมเขาเนี่ย โอ้ เปิ้นไปจับกลุ่มเปิ้น แม่จันเพ็ญ คำโพธาเขาเนี่ย โอ้ เปิ้นไปจับกลุ่มเปิ้น โยมพันนิตาเขานี่ นักร้อง โอ้ เปิ้นก็ไปกันหลาย ก็เป็นนิมนต์หาหนาตาก็ดีใจกันแล้วเนาะ ลุงเนาะ แม่เนาะ โอ้ ไปหันกันก่อนละหมดแล้ว ยิ้มใส่กันนี่ก็เอาละ นั่นกะ โอ้ ไผมันเป็นโควิดสักคนอ่ะ มันกลัวกันนะกะ มันลุมจอยดีนะ ปวดโอ้ มันปัดผ่าน โถ โถ นั่นกะ โอ้ มันจะอยู่ที่อัพ ที่ห้องแอร์เหรอ อยู่ปลายดอยพุ้นเนาะ ถ้ากลัวโควิดไหม โอ้ มันขึ้นไปมันถึงอ่ะ คนก็นักก็หลาย โธ่ แล้วก็รถกันลุมนี่เป็นร้อยยายทึบไปด่ะ นักกะ นักอยู่อ่ะ โอ้ คนนักอยู่ พอดีละ พอดีแล้ว โอ้ พอดีแล้ว โธ่ ไปหันแม่จงดีกะ ไปจับเปิ้นอ่ะ นั่นกะ นี่ก็หันน่ะ มันได้อู้กันดีแหละ แม่จงดีเขา โธ่ หลายกะ แม่อามเขา พี่น้องตามเมืองฝางมาเป็นห้าหกตู้พุ้นเนี่ย แม่บัวพัดเขา ก็ดังเนี่ย อู้กัน สองสามแผ่นน่ะ เกิงก็ดังให้แหละ พอมากล่าวก็อย่างตู้หมู่นี่ ว่าเปิ้นว่าโตย เปิ้นก็ครูบาศรีหมื่น เปิ้นก็มหาสมชาย เปิ้นก็ตุ๊ลุง บินนิมนต์นี่แหละ ดีละ ดีละ โอ้ วิทยุก็ไปค่อนกันเป็นบ้านเนาะ นั่นกะ ก่อนนี้ก็เอาเครื่องเนี่ย ก่อนนี้ว่า 300 ปลายว่ะ ปกติว่า 400 ก็ว่าหั่น ได้เต้นตั้งกันอยู่กะ อาจารย์พระครูเอา 10 เครื่องก็ 4,000 ปลายกันน่ะ ดึงถ่านดึงหยังมันแพงนะ ถ่านนี่ท่านมหาเสาแก้วเป็นเจ้าภาพหรอ 30 กว่าเครื่องครับวันนั้นเนาะ 30 ปลายกันกะ เปิ้นมาเป็นเจ้าภาพกันนะ อันนี้มันเข้าถึงประชาชนนะ อันวิทยุเนี่ยเนาะ อยู่ไหนก็ฟังได้ เอาหูฟังดู มันจะอาตาผ่อก็อาตาผ่อเฟซไลน์นะ โอ้ มันได้การเนาะ อันนี้เปิ้นหยิบจักรตวยก็ได้ นึ่งข้าวตวยก็ได้เนาะ โอ้โห ปวดใจแท้ สวรรค์เมืองคน สวรรค์เมืองคนแท้ๆ แม่เอ้ย นั่นเนาะ ตาดีมนต์ดีงานกันเนาะ ไปกันได้หันกันแท้เนาะ นั่นกะ โอ้ คืออันคืนบุญได้กันเนี่ย ไปเพื่อวิทยุเพื่อคืนเนี่ย อันฮู้จักกันเนี่ย พร้อมกับฮู้จักกะเสง หันหน้าหันตากันเนี่ยเนาะ มาหันกันกับวันนั้นเนาะ ยายพรก็มีกะแจ๋วแจ๋วได้มานี่ เออ ถ้าตวยแม่บุญโยงเนี่ยกะ เด้อ ไหว้สาเจ้า ขอบคุณแม่จันหลายๆ เนอะ สาธุ สาธุ แม่จันเรือนใสเวงตาการเนอะ อันนี้นะ เอาละ เตวบุตรมาแล้ว ป้อบุญตัน ป้อบุญตัน โอ้ ป้อบุญตันป่าไร่มาแล้ว ฟังเปิ้นก็ม่วนได้สนทนา เออ ได้สนทนากัน โอ้ แบบเมืองฝาง ไปไหนสักตี้ ลุงเอ้ย ทั้งวันนี้ก็โจรทั้งวัดทั้งว่ายัง อ๋อ อันน่ะ เฮาก็ระมัดระวังกันเนอะ ระมัดระวัง เพราะว่าเฮามัน สว ละ ระมัดระวังนะ เออ เพราะว่าเฮาจะไปประมาท ติดกันมากันล่อ ติดกันมากันล่อ เออ มันดึงแหวดหัวแหวดหางอ่ะ ปอเอ้ย มันถึงอันเนาะ ปีนี้จึงยอมนะท่าน บ่ได้ไปนะ โอ้ย ตุ๊เจ้าประกอบกักตัวกันก็มี มันจุดเสียง อดเอา อดเอา เป็นหยังอ่ะ เดี๋ยวมันก็เบาบาง มันก็เบาบาง ปล่อยเป็น นั่นเนาะ ยินดีกับป้อบุญตันเนอะ สาธุ สาธุ 0899556506 เอามา มีอยู่ มีอยู่ เจริญปอน ไหว้สาเจ้า อยู่ตังใดแม่ แม่หยัง โหล ติดแล้วแม่ เจ้า เจ้า ฮะ เจ้า แม่หยัง แม่หยัง แม่อ้อยเจ้า เออ แม่อ้อย อยู่บ้านหยังแม่ อยู่บ้านหม้อลำปางนี่เจ้า ฮะ บ้านหม้ออะ บ้านวังหม้อ เออ บ้านวังหม้อ เออ ลำปาง วังหม้อ ปูนก็มี ดอยเต่าก็มีเหรอ เจ้า วังหม้อ ลำปาง แม่ฟังจากบุญญาวาสเนาะ ชัดเจน ชัดเจนเด้อเนาะแม่เนาะ แต่วันนั้นไป อันพระธาตุศรีสองเมือง เออ วันนี้นะเจ้า วันนั้นก็ เออ เออ น่ากะไปแล้ว ก่อนแสดงตัวกะ อันนี้เนี่ยแม่อ้อยไหน เจ้า เออ เดี๋ยว เดี๋ยวไปหันกันก็เดี๋ยวเนาะ นั่น เออ ได้วิทยุมาเหียเครื่อง โอ้ ปะโต พอดีกะ ปะโต ดีกำแล้วแหละ ได้มาแล้วก็ฟัง ได้วิทยุเหียเครื่อง นาฬิกาเหียเรือน ดู ได้พอนาฬิกาบุเนี่ย อันครูบาวัดทรายมูลน่ะ หลวงปอท่านพระครูสังวรศิลาภิรักษ์ เปิ้นก็เอาของดีไปเนี่ย เปิ้นก็เอาของไปออกรางวัลนะ ปลดแถมปัจจัย โอ้ ดีละ ดีละ ขอบคุณแม่อ้อยเนอะ จากแม่น้อยตาโทก็ไป อ๋อ ตาโทก็ไปกะ ไปกะ หัน วังหม้อลำปาง วังหม้อ น้องกำก็ไปดำเด้อ ปีหน้า สาธุเนอะ แม่อ้อยเนอะ ไปสาเจ้า โอ้ ผู้โชคดี ผู้โชคดีแม่อ้อยนะ จากวังหม้อลำปาง ไหว้สาเจ้า แม่จันสีอ่ะ เจ้า ฟังอยู่เนอะ แม่จันสี บางกอก อาจารย์ อาจารย์บันเทิงเป็นเสาร์สุดท้ายของเดือนน่ะ จะเจ้าที่ 30 พอดีไป เสาร์สุดท้ายสวดร่วมกับไอ้เนี่ย เรื่องมันจัดอ่ะ วันนั้นก็ต้องขอบคุณทางท่านพระอาจารย์ไมตรีโดย เปิ้นก็ไปนำกล่าวคำถวายก้ากำสัพเพสัตตาอิตังยังกินจิ โต้เสียงเปิ้นโมน เออ เนี่ยนะ คือดี นี่เป็นครูบาอย่างนี้เลยพัฒนา เออ ลูกศิษย์ดู ลูกศิษย์ครูบา เสาร์สุดท้ายของเดือนนี่เจ้า อาจารย์ไมตรี อาจารย์ประกาศอยู่จังหวัดพระบาทด้วยเนี่ยเจ้า เออ เออ ที่ 30 เมษาเนี่ยเจ้า เอาไปสาเจ้า สาธุ พี่น้องบ้านกอก แม่วันเขาก้านี่ เปิ้นก็ฟังกันอยู่ แม่เสมเขา เจริญปอน ไหว้สาธุ นี่พี่น้องบ้านไกลเมืองน่าน ปุ่นปอนั้นประเสริฐ ที่สามเราฟังอยู่ตลอดครับ ฟังวันที่น้อเลี้ยงอันเทวทัตเตียว อยากให้เป็นดีเป็นนั่น เออ แม่นอะ แต่อันว่าตัวดีคนเดียวเนาะ เออ โมโหโสแล้ว นั่นนี่ ปวดตัวใจเห็นใจปอดอะ แบบว่าตีนเปิ้นขัดแทกเปิ้นน่ะนะ อกเปิ้นน่ะ ครับ ครับ มันถึงจิตแพ้ตนบุญครับเนาะ เออ แผ่นดินสรุปอยู่ด้วยเนี่ย ครับ นาแดงนาน้อย มีสาระประโยชน์ดีครับลุงเอ้ย ที่ไปฟังไปมันก็ม่วนไปครับ เขาเข้าใจดีครับ เออ นั่นน่ะ แอมกำกับวันพัดปุ่นกำ ครับ บึดแรงมาอยู่ บึดแรงนี่ก็บ่าย 3 โมง ตอนเช้าจะไปเสียงการเน็ตก่อน จ่ายการเน็ตนี่ก่อน ครับ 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 ขอบคุณปอนนาน เออ ดีมีสุข อายุมันยืนยาวไปลงฟังเสียงต่อไปครับ สาธุ สาธุ ครับ นำความเข้าใจทางเสียงหลังหน้าครับ ฟังครับ ดีมีสุขครับ เออ เออ สาธุ สาธุ อันนี้พี่น้องบ้านไกลเนอะ ปอนนานประเสริฐ นาน้อย นาแดง เมืองน่านเปิ้นนะเนี่ย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิทธิ แม่ฮงละปูนเน้อ วันนี้ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุง ได้ไหว้พระฟังธรรม ได้ปอนกับตุ๊ลุงแต่เจ๊าแล้วเด้อเจ้าเด้อ อยากไหว้สาเด้อตุ๊ลุง ยินดี ฟังเด้อ ขอบคุณแม่สุแก้วหลายๆ เจ้า สาธุเจ้า แม่สุแก้วนี่ก็ตัวแทนพี่น้องตำบลนาสาลีตีเนอะ เจริญปอน เอาไหว้สาเจ้าตุ๊ลุง แม่อยู่ไหน แม่อุ้ยสาวคุ้มตะวันนะ อ๋อ อุ้ยสาว อุ้ยสาวคุ้มตะวัน แม่ปอนเรียบร้อยแล้วเนอะ ขอบคุณนะคะ อ่านให้แล้วเริ่มเจ้านะ คุ้มตะวัน วันเกิดย้อนหลังนะ นั่นกับวันเกิดย้อนหลัง 1 เมษา ปันปอนแล้วดู สุขภาพแข็งแรงนะแม่เนอะ แข็งแรง แข็งแรง แม่ฟังตึงวิทยุ ฟังตึงโทรศัพท์ พอโทรศัพท์ คนหลายข้างนอก คนนักคนหลาย แม่เปิดต้องเอาคนย่าง อ้ากะ อ้ากะ 2-3 โมงคนปิด แม่ก็ปิด มนต์ดี มนต์ดี แต่กะพอไปฟังไป นี่ก็คนตรวจคนอย่างนี้ อยู่นั่งไว้วิทยุนะ พัฒนาตัวเนอะ ยินดีเนอะ ไปขึ้นดอยมันได้อะ แข้งขาได้ดี มีหยังเอาฝากกัน ถ้ามีหยังก็เอาฝากแม่แสงจันทร์ก็ได้เนอะ ฝาก แม่แสงจันทร์สมรูป เปิ้นเป็นจิตอาสา ขอบคุณนะแม่เนอะ อุ้ยสาวคุ้มตะวันนะ เมืองวะเนาะ อยู่เมืองวะ บ้านเมืองวะ เมืองเลน สาธุ สาธุ เมืองวะก็พวกกะเนาะ ลงเหนือลงใต้ เจริญปอน พระเจ้าตุ๊ลุง แม่เพนนะ เอาว่าไปเลย แสงไฟสว่างจ๋า แสงธรรมะสว่างใจ๋ สว่างจ๋าด้วยแสงไฟ สว่างจ๋าด้วยแสงธรรมเจ้า เนี่ย ความชัดเจนทุกเรื่องครับ สาธุลุง ชัดเจนดีเนาะ เรียบร้อยเลยเด้อ จ้ะ เจ้า สาธุ สาธุ เจ้า เอ๊ะ จังซอนี่หายแซบแฮะ แม่สายพินอะ ร้อนน่ะ เจริญปอน ปาวัดสาลุง มาแล้ว โตเทวบุตร เทวบุตรบุญมี พ่อบุญมี เจ้าบุญ บุญปันก็มาแล้ว บุญตันก็มาแล้ว บุญมี เนี่ย พ่อบุญมีมาแล้ว บุญธรรมยังมาแล้วเนาะ บุญธรรมชัยกาดนะ พี่น้องตางหมู่เปิง บุญมี เมืองกลาง บุญรัตนัง บุญมีรัตนะ บุญมีรัตนาคำแปง บุญมี ครับ เมืองกลาง โอ้ ไปแจกเว้นอยู่เหมือนน้ำแท้ โอ้ 30 ปลายกันนี่ ตุ๊ลุงฮับเครื่องก็ว่าเครื่อง 300 ปลาย 380 หรือว่า 400 ปลาย ปีนี้ไปอยู่หั่น 400 ปลายก่อน 400 ปลาย ธานินทร์น่ะ ทุกบาทคุ้มค่าด้วยธานินทร์ ครับ มันน่าเสียปลั๊กได้ด้วย ใช้ถ่านได้ ใช้ถ่านเสียบครับ เดี๋ยวอาจารย์ตุ๊ลุงเนี่ย ขอบคุณเด้อ สาธุ สาธุ ครับ ไหว้สา ไหว้สา ตุ๊ลุงก็ได้ก็หางานแม่บุญยวงเนี่ยกับแม่น้อยแซ่พันธุ์เนี่ย เปิ้นเอาตานมา โต ชัดเจนดีบ่โต สถานีตึง AM AM ได้ฟังหมดอะนะ กล่องเพลงเปิ้นฟังได้นะ แม่น้อยแซ่พันธุ์ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ท่าน แม่สีทอนกันนี่ เสียงป้อยเดีย เจ้า หนองบัวชัยปราการ ตัวแทนมาแล้ว ฟังแต่เช้าแล้วเนี่ย อ๋อ ชัดเจนดีเหรอ เจ้า ชัดเจนดีเจ้า โอ้ พี่น้องชัยปราการ ฝนตก มา กะตุ๊ลุง มีฝนเหรอ โอ้ย เป็นดีกะฮ้อนเนอะ ฮ้อน แต่ว่าตกมาตามแล้วแหละ แหม ทางปู้นเปิ้นตกหมั่นตกเลิงเลยโล ทางปู้นน่ะ ตอนนี้มันมึนๆ ในมีแล้วก็ฮ้อน ขนาดนั้นนะ ฝนตก ฝนตกก็ยังฮ้อนอยู่นะ เจ้า ไหว้สาเจ้า ขอบคุณเนอะ สาธุ สาธุ แต่คืนหลังนี่ก็ฟังตุ๊ลุง ตุ๊ลุงแก้วเปิ้นเตธรรมนะ ธรรมมหาวินบาก เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เนอะ ลำปาง แม่น้อยอุดุดีเนอะ แม่น้อยอุดุดีมาแล้ว เจ้า ที่วันที่ 24 ฝากแม่พันนี้ไปแล้วเนอะ น้องหัวเนอะ ได้อ่านแล้วเหรอ ไหว้สาเจ้า บ้านไร่นาน้อย ได้อ่านแล้ว ได้อ่านแล้วแม่ ได้อ่านแล้ว เจ้า ได้รับแล้ว เจ้า เจ้า ฟังตลอดเลย จนจบเลย ไว้ จบเลย เอาที่เฟซบุ๊กไล่อะ เจ้า จบรายการแล้ว โอ้ ดีแล้ว ดีแล้ว ไม่ได้ไปก็เหมือนอยู่ในเหตุการณ์นะ หันเปิ้นอยู่เนาะ เจ้า เจ้า หันอยู่เจ้า ดีแล้ว หันตุ๊ลุงอยู่ นะกะ ดีแล้ว ขอบคุณแม่น้อยเนอะ เจ้า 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 ไหว้สาเนอะ ตุ๊ลุงเนอะ พี่น้องตังพะเยา ตำบลปงเนี่ย มาจะหลายดู นะ ปอบุญธรรมเขาเนี่ย ปอบุญธรรมปงน้องก็ โอ้ มากันหลาย เจริญปอน อ๋อ ไหว้สาตุ๊ลุง ไหว้สาครับ อ๋อ ไอ้พงษ์อะ ครับผม ไอ้พงษ์เนาะ โอ้ อ้พงษ์ บ้านแซมครับ อ้ายพงษ์ บ้านแซม ป่าซางมาแล้ว เจ้าโต้งหาเนี่ย พาดพิงได้ ฟังอยู่ครับ ฟังดี ชัดเจนดีนะตุ๊ลุงเนอะ โอ้ ขอบคุณอ้ายนักๆ เน่อ ตี้ฟัง เป๋นก๋ำลังใจ๋ตุ๊ลุงนักๆ เลยครับผม โอ้ สาธุ สาธุ ไหว้สาครับผม ตี้เปิ้นฟังแล้วบ่ได้โทรก็มีหลายนะ อย่าง แล้ว เจริญ ตางพะเยาอะ ตำบลโป่งเนี่ย เจริญปอนแม่ ป้อบุญธรรมเขา ป้อบุญธรรม อันนี้ใผน่ะ เสียงเหมือนตุ๊ลุง ดักไว้แล้วเน่อ ดักไว้แล้ว เอาใหม่ มาใหม่เน่อ เจริญปอน เจริญปอน เจ้า กราบนมัสก๋านเจ้า โธ่ หลายวันแล้วบ่ได้โทรหาตุ๊ลุงยอง อยู่ดีมีสุขเน่อ บุญฮักษาก้ำจูเนาะ สาธุ อยู่ตางใด 089 955 6506 อ้าว ต่อไป เจริญปอน กราบนมัสก๋านต้านเจ้า โอ้ สายบุญมาแล้ว สายบุญมาแล้ว หลวงป้อมานิต สายบุญมาแล้ว สายบุญมาแล้ว ป้อหนานปรีชา ทองคำฟู บ้านป่าไผ่ บ่อทอง ฟังเน่อ คือว่าถ้าตุ๊ลุงปูมันใก้สายสุดท้าย ผมขอฟังตลอด เป๋นลูกของป้ออุ๊ยมนเทน ทองคำฟูนะ เปิ้นเป๋นอาจ๋ารย์เก่าตุ๊ลุง อาจ๋ารย์วัดเก่าตี้วัดป่าไผ่ วัดหลวงพ่อพุทธิธรรมรักษ์ เปิ้นลักฟังอะทุกต๋น เปิ้นว่าตุ๊ลุงโทรมาผมฟังละ อันสุดท้าย แล้วก็ป้อหนานปรีชา ทองคำฟู รวบรวมเอากวีกำเมืองของป้ออุ๊ยมนเทนไว้เน่อ เซาะค้นหากำ ตุ๊ลุงจะติดต๋ามไปเอาไว้อู้ไว้ใจ๊อยู่ ตี้เป๋นธรรมะธัมโมเน่อ ไหว้สาตุ๊ลุง อยู่ดีมีสุข ปี๋ใหม่ดำหัวตุ๊ลุงแล้วเน่อ ครับ วันหน้าก็ไปดำหัวต่อแถมเนาะ โอ้ ดีก่ะ ดีก่ะ ดำหัวตลอดปี๋ก็ได้อยู่ก่ะ เอาอัน ได้อยู่เนาะ ได้ ได้ก่ะ ได้ก่ะ สนั่นนี่นะเนาะ ขอบคุณ ขอบคุณ คารวะด้วยความเคารพ สาธุ เอา ขอบคุณเน่อ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ เจริญปอน เจ้า สาธุเจ้า แม่น้อม เจ้า แม่น้อม ต้าจ้าง ลุงตุ๊ดอยเปิ้นเอาข้าวเตี๋ยไปเลี้ยง บ่ได้กิ๋นสักกำเว้ย แม่ไปก่อวันนั้นน่ะ บ่ได้ไปนะก่ะ ก็บ่ไปโล อยู่ตางบ้านฟังแล้วกั๋นเนาะ เจ้า ฟังตึงวันเจ้า สาธุเด้อ ต้าจ้าง ต้าจ้าง บ้านของขจร พอใจนะ แม่เพ็ญเขา แม่บัวคำก็หายไปเน่อ แม่บัวคำโทรมาบอกเน่อ 089 955 6506 อ้าว เจริญปอน เจ้า เจริญปอน กราบนมัสก๋านเจ้า อยู่ตางใด ศรีโพธารามเจ้า โอ้ แม่สุแก้ว แม่สุแก้ว เจ้า ฟังอยู่เจ้า แม่สุแก้ว ศรีโพธาราม เจ้า อันเจ้านี่ ศรีลาภรณ์นี่ ศรีโพธารามเนาะ เจ้า ฟังชัดเจนนะแม่เนาะ เจ้า ชัดเจนดี โอ้ เจ้า ยินดีนักๆ เน่อ สาธุ สาธุ เอาแถมสายนึ่งสุดท้าย ลุงเอ้ย เฮ้ย เต้าแต้น บ่าย 3 บึดฟังแถมเนาะ โทรมาแถม เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวลักษณ์นะเจ้า โอ้ แม่สาวลักษณ์มาปิดท้าย โอ้ เจ้า ปี๋นี้บ่ต๋านะเจ้าตุ๊ลุง เอาปี๋หน้าเอาแหมใหม่นะเจ้า ปี๋หน้าตึงมีอยู่ มีเป๋นประเพณี ปี๋หน้า จะไปเอาวิทยุเน่อ ได้ ได้ เจ้า เถิงบ่ได้ไปก็ส่งก๋ำลังใจ๋ไปหื้อจุ๊ต๋นจุ๊องค์นะเจ้าตุ๊ลุง ขอบคุณหลายๆ ขอบคุณหลายๆ เจ้า เจ้า ฟังอยู่เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สาวลักษณ์นะ อภิวงศ์เนี่ยเนาะ เปิ้นอยู่หนองบัว อยู่ไชยปราการนะ ก็วันนั้นเปิ้นก็ฮอมไปกั๋นไปนะ อย่างแม่ศรีทอนเขาบ่ได้ไป เปิ้นก็ฮอมกั๋นไป โอ้ บุญมาหยุ่นๆ อำสาย อ่ะ อำสายสุดท้าย สายตี้ 25 เจริญปอน โอ้ ไหว้สาเจ้า โอ้ แม่จรูญ แม่จรูญมาปิดท้ายแต๊ๆ เนี่ย ปกปิงเมือง ว่าจะบ่ตันละ เจ้า ไหว้สาเจ้า เปิ้นไปดำหัวได้กู้คนเลยล่ะ ได้กู้คนอ่ะ กู้ต๋นกู้องค์ เนาะ เขาอยู่บ้านเขาก็ได้ไปกู้คนเลยเนาะ นั่นก่ะ นั่นก่ะ ดีละ เจ้า โอ้ ถ้าหันท่านเล่า ไอ้อีแตนเนาะ แต่ยังก๋ำลังใจ๋ ก๋ำลังใจ๋มาละเนาะ เจ้า ผ่านไปด้วยดี ผ่านไปด้วยดี ไม่มีอะไรเนาะ ผ่านไป ผ่านมา ผ่านไป แหมกำก็ ดูแลสุขภาพด้วยเด้อ ขอบคุณแม่จรูญเน่อ เนาะ สาธุ เจ้า สาธุ สาธุ เจ้า แม่จรูนปกปิงเมืองนะ โอ้ ได้ 25 สายเด้อ ยายน้อยกาดนัดนี่นะ บ้านดอนหลง ป้อน้อยบุญปั๋นมโนครเสาหินฝางเด้อ แม่คำพี่น้องไต ไหมสุงค่า แม่สายทองธัญญาแก้ว ห้วยกาญนะ แม่ฟองปงดอนแจ้ห่มลำปาง แล้วก็แม่พร ยายพร ร้องวัวแดงเนาะ อุ้ยอิน บ้านสำเมิง แม่สาบสำเมิงเด้อ แม่จันเรือนใส เวงต้ากานเนาะ บ่อบุญตัน ป่าไร่สามยอด แม่อ้อย วังหม้อลำปางเด้อ แม่จันสีบ้านมะกอกนะ แล้วก็มีป้อหนานประเสริฐ นาน้อยนาแดงจากจังหวัดน่าน แม่สุแก้ว ศิราพร สาลิเต แม่อุ้ยเสา คุ้มตะวัน 1 เมษาที่ผ่านมาเป็นวันแฮปปี้เบิร์ธเดย์วันเกิดเนาะ สุขภาพสมบูรณ์แข็งแรงเนอะ แม่เพ็ญขาวเตี้ย ป้อบุญมีเมืองกลาง แม่สีทอนหนองบัวชัยปราการนะ แม่น้อยอุดุดีบ้านไร่นาน้อยลำปาง แล้วก็ไอ้พงษ์บ้านแซม แล้วก็หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญ แม่น้อมต้าจ้าง แม่สุแก้วศรีโพธาราม แม่สวรักษ์ชัยปราการเนอะ แม่จรูนปกปิงเมืองเนี่ย โต้ ได้อยู่ 25 สายกั๋นเนอะ ขอบคุณกู้เสียงกู้สายเนอะ ตี้เปิ้นได้อันโทรมาถามต้อมแตนก็วันพัดตำกำเนาะ วันพัดก็จะอ่านแล้วจื่อมีเนาะอยู่เนอะ ใผบ่ได้ฟังจื่อก็รอวันพัดวันศุกร์ปู้นตำกำเนาะ เอาละ ต่อไปไปหมุนคืนไปไหนเนอะ ก็เดี๋ยวฟังท่านพระครูอภิวัฒนวิกรมต่อ ตุ๊ลุงนำรายการจากราชสถาไปก่อนเนอะ อยู่ดีมีสุขเหมือนกั๋นกู้ก่อกู้คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง